42 އިއްޒަތްތެރި މެމްބަރުން، ސަލާމުގަ ތިއްބެވި ފަސް އިއްޒަތްތެރި މެމްބަރުން، ރަސްމީ ދަތުރުތަކުގަ އުޅުއްވަނީ އެއް އިއްޒަތްތެރި މެމްބަރު. އެޖެންޑާ އިޢުލާނުކުރުން 3.1. އެޖެންޑާ އިޢުލާނުކުރުން 13/1/2025/א(ށ). ރިޔާސަތުން އަންގާ އެންގުން. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 192 ވަނަ މާއްދާގެ ދަށުން ކެޔޮދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ނިއުޝާދު ފޮނުއްވާފައިވާ ކުއްލި މައްސަލައެއް ވަނީ ލިބިފަ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 197 ވަނަ މާއްދާގަ ކުއްލި މައްސަލައެއްގަ ފުރިހަމަވާންޖެހޭ ސިފަތައް ބަޔާންކޮށްފައިވާއިރު، އެ މައްސަލަޔަކީ ހަގީގަތެއްގެ މައްޗަށް ބިނާކޮށް ހުށަހެޅޭ ކަމަކަށް ވުމަކީ، އެ މާއްދާގެ ކާފުގެ ދަށުން ކުއްލި މައްސަލައެއްގަ ފުރިހަމަވާންޖެހޭ ސިފައެއް. އަދި އެ މާއްދާގެ ދާލުގެ ދަށުން މި ޝަރުތު ފުރިހަމަވާކަން އެ މައްސަލަ ހުށަހަޅާ މެމްބަރު ކަށަވަރު ކުރައްވަން ވާނެ ކަމަށް ބަޔާންކޮށްފައިވާއިރު، އިއްޒަތްތެރި މެމްބަރަށް އެކަން ކަށަވަރުކޮށްދެވިފަ ނުވާކަން ފާހަގަކުރަން. ވީމާ، އިއްޒަތްތެރި މެމްބަރު ފޮނުއްވާފައިވާ މައްސަލާގަ ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 197 ވަނަ މާއްދާގެ ކާފާ ދާލުގަ ބަޔާންކޮށްފައިވާ މިދެންނެވި ޝަރުތު ފުރިހަމަ ނުވާތީ އެ މައްސަލަ ހުށަހެޅުއްވެން ނެތް ވާހަކަ ދަންނަވަން. މަޖިލީހަށް ތައާރަފް ކުރަންޖެހޭ ބިލް 5.1. ސަރުކާރުގެ ފަރާތުން ތިމަރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ރިޔާޒު ހުށަހަޅުއްވާފައިވާ ބިލުގެ ފުރަތަމަ ކިޔުން އިއްވުން، ގާނޫނު ނަންބަރު 2/99 ދިވެހިރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް. އިބްތިދާއީ ބަހުސް. 5.1. ސަރުކާރުގެ ފަރާތުން ތިމަރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ރިޔާޒު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 2/99 ދިވެހިރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް. ބިލު ހުށަހެޅުއްވުމަށާ ޖަވާބުދާރީވެ ވަޑައިގަތުމަށާ ފަހުބަސް ވިދާޅުވުމަށް ޖުމްލަ 15 މިނެޓުގެ ފުރުސަތެއް ލިބިވަޑައިގަންނަވާނެ. ބިލުގެ އިބްތިދާއީ ބަހުސް ހިނގަމުންދާއިރު، އެ 15 މިނެޓު އެކުގަ ނުވަތަ ބައިބަޔަށް ބަހާލައިގެން ބޭނުންކުރެވުމުގެ އިޚްތިޔާރު އިއްޒަތްތެރި މެމްބަރަށް ލިބިވަޑައިގެންފައިވޭ. ބިލު ހުށަހެޅުއްވައި ދެއްވުމަށް އިއްޒަތްތެރި މެމްބަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. އާދެ، ރައްޔިތުންގެ މަޖިލީހަށް ސަރުކާރުން ހުށަހަޅާ ގާނޫނު ނަންބަރު 2/2099، ދިވެހިރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ގާނޫނަށް ގެނެވޭ އިސްލާހު އަޅުގަނޑު ހުށަހަޅާލަން. އާދެ، މި ބިލް ހުށަހަޅާ މައިގަނޑު ސަބަބަކީ ސަރުކާރުގެ ފަރާތުން މި ބިލް ހުށަހެޅުމުގެ އަސްލު މައިގަނޑު ބޭނުމަކީ ގާނޫނު ނަންބަރު 2/99، ދިވެހިރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ގާނޫނުގަ ބަޔާންކުރާ ކްރޮސް ސަބްސިޑީޒްގެ ގޮތުގަ ޓޫރިސްޓް ރިސޯޓް ތަރައްގީ ކުރުމަށް ރަށް ނުވަތަ ބިން ނުވަތަ ފަޅު ދޫކުރުމާ ގުޅޭ އުސޫލާ، ޓޫރިސްޓް ރިސޯޓް ހެދުމަށް ދޫކުރާ ރަށް ނުވަތަ ބިން ކުއްޔަށް ދޫކޮށްފައިވާ މުއްދަތު އިތުރުކުރުމާ ގުޅޭ އުސޫލު އިސްލާހުކުރުމަށްޓަކާ. އަދި ޓޫރިޒަމްގެ ބޭނުމަށް ތަރައްގީކޮށް ހިންގަމުންދާ ތަންތަން ރީޑިވެލޮޕްމަންޓް އަކާ ބަންދުކުރުމާ ބެހޭ އުސޫލުތަކާ، ޓޫރިޒަމް ޓްރަސްޓް ފަންޑެއް ގާއިމުކޮށް ހިންގުމާ ބެހޭ އުސޫލުތައް ގާނޫނުގަ ހިމެނުމަށްޓަކާ ބުނެވިދިޔަ ގާނޫނަށް ގެނެވޭ އިސްލާހުތަކެއް. އާދެ، އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، މި ބިލްގެ މައިގަނޑު މަޤްޞަދަކީ، ދިވެހިރާއްޖޭގެ ޓޫރިޒަމްގެ ދާއިރާ އިތުރަށް ތަރައްގީކޮށް ފުޅާކުރުން. ޓޫރިޒަމްގެ ދާއިރާއިން ލިބޭ އާމްދަނީ އިތުރުކޮށް، ރާއްޖޭގެ އިޤްތިޞާދަށް އިތުރު ކުރިއެރުން ހޯދާދިނުން. ދިވެހިރާއްޖޭގެ ޓޫރިޒަމް ތަރައްގީ ކުރާނެ ސަރަހައްދުތަކާ ރަށްރަށް ކަނޑައަޅާ ޓޫރިސްޓް ރިސޯޓް ހެދުމަށް ރަށްރަށް ދޫކުރުމާ، ޓޫރިސްޓް ހޮޓާތަކާ، ޓޫރިސްޓް ގެސްޓް ހައުސްތައް ހެދުމަށް ބިން ދޫކުރެވޭ ހަރުދަނާ ސިޔާސަތުތަކެއް ކަނޑައެޅުން. އަދި އެކި ތާރީޚުތަކުގަ މި ބިލަށް ތަފާތު ބަދަލުތައް ގެނެވިފައިވޭ. އެގޮތުން މިއަދު އަނެއްކާވެސް އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ މި ބިލް އިސްލާހުކޮށް، އިތުރަށް ދިވެހިރާއްޖޭގެ ތަރައްގީއަށް އަދި ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް އިތުރު އާމްދަނީތަކެއް ލިބޭނެ ގޮތްތަކެއް ހޯދާ ދިނުމަށް. އެހެންކަމުން އަޅުގަނޑު މިއަދު އިއްޒަތްތެރި މަޖިލީހުގެ ހުރިހާ މެމްބަރުން ކިބައިންވެސް މި އެދެނީ މި ބިލާމެދު ވިސްނާ ފިކުރު ކުރުމަށް ފަހު، އަދި އަޅުގަނޑު މި ބަހުސްގަ ރަނގަޅަށް ބައިވެރިވުމަށް ފަހު، ހުރިހާ އިއްޒަތްތެރި ރައްޔިތުން، ދިވެހި ލޮބުވެތި ރައްޔިތުންނާ އަދި ޤައުމަށްޓަކާ މި ބިލް ފާސްކޮށްދެއްވުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ބިލަށް ބަހުސް ކުރުމަށް ކަނޑައެޅިފަވަނީ ޖުމްލަ 4 ގަޑިއިރު. އެއީ ޕީއެންސީ 2 ގަޑިއިރާ 35 މިނެޓު، އެމްޑީޕީ 33 މިނެޓު، އެމްޑީއޭ 14 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 12 މިނެޓު، އެމްއެންޕީ 12 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 7 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. އާދެ، މިހާރު އަޅުގަނޑު މި ފުރުސަތު އަރުވަނީ މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ދީދީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޓޫރިޒަމްގެ ގާނޫނަށް އިސްލާހު ގެންނަން ހުށަހަޅާފައިވާ ކަންތައްތަކަށް ބަލާއިރު، މި ގާނޫނަށް މި މަޖިލީހުން އިސްލާހު ގެނައުގެ ނަމުގަ ތިންވަނަ ހުށައެޅުން މި. 20 އޮގަސްޓު 2004ގަ އިސްލާހެއް ގެނައި. 5 ނޮވެމްބަރު 2024ގަ އިސްލާހެއް ގެނައި. މިއަދު މި 10 މަސް ތެރޭގަ ތިންވަނަ ހުށައެޅުން. މިކަމުން މި އެނގެނީ މި ސަރުކާރުގެ ޕޮލިސީއެއް، ދުރުރާސްތާ ޕޮލިސީއެއް، ސިޔާސަތެއް، އެޖެންޑާއެއް ނެތްކަން. އެއްވެސް ވަރަކަށް މި ލެޖިސްލޭޓިވް އެޖެންޑާއެއް ނެތްކަން. ރައީސުލްޖުމްހޫރިއްޔާ އެ ދުވަހަކު ހުންނަ މޫޑަކަށް ބަލާފަ މިތަނަށް ފޮނުއްވާ ބިލުތަކެއްކަން. މި ބިލުގެ މައިގަނޑު މަޤްޞަދަކީ، މި ކިޔާލުމުން މި އެނގެނީ، ރައީސުލްޖުމްހޫރިއްޔާއަށް ބާރު ނަގަން ވެގެން އަނެއްކާވެސް ކައުންސިލްތަކަށް މުތުލަގަށް ލިބިފައިން ބާރެއް ރައީސުލްޖުމްހޫރިއްޔާ ނަގަން ވެގެން ހުށަހަޅާފައިވާ އިސްލާހެއްކަން. ރަށްރަށުގެ ކައުންސިލްތަކުގެ، ސިޓީ ކައުންސިލްތަކުގެ އިޚްތިޞާޞް ތެރޭގަ ހުންނަ ފަޅުތަކާ ރަށްތައް މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުން އިރެއްގަ، ބޭނުން ގޮތަކަށް ޓޫރިޒަމް ތަރައްގީ ކުރުމުގެ ނަމުގަ ނެގޭ ގޮތަށް ހުށަހަޅާފައިވާ އިސްލާހެއް. އެހެންކަމުން މި ސަރުކާރުގެ މި ޓޫރިޒަމް ސިނާއަތާ ދޭތެރޭގަ ގެންގުޅޭ ސިޔާސަތު ވަރަށް ރަނގަޅަށް އެބަ ހާމަވޭ. އެއްވެސް ވަރަކަށް ދިވެހިރާއްޖޭގެ އިޤްތިޞާދުގެ އެންމެ މުހިއްމު މައި ނާރުކަމުގަ މި ސިނާއަތް ވީ ހިނދުވެސް، ދުރުރާސްތާ ޕްލޭނެއް ނެތި އިރުއިރުކޮޅާ އިސްލާހު ގެނައުމަކީ، މި ސިނާއަތަށް އިންވެސްޓްކޮށްގެން ތިބޭ އިންވެސްޓަރުންގެ ވެސް ކޮންފިޑެންސް ގެއްލި، ސިނާއަތަށް އަސަރުކޮށްފާނެ ކަމެއް. އެހެންވީމަ، ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އަދި ޕީއެންސީގެ ލެޖިސްލޭޓިވް މެމްބަރުން ވެސް އެބަ ޖެހޭ މި ސިނާއަތަށް އިރުއިރުކޮޅާ، މި ގާނޫނަށް އިރުއިރުކޮޅާ އިސްލާހު ނުގެނެސް، ދުރުރާސްތާ ޕްލޭނަކާ އެއްކޮށް މިކަންތައް ކުރަން. މިގޮތަށް އިރުއިރުކޮޅާ އިސްލާހު ގެނައިމަ، އިންވެސްޓަރުންގެ ކޮންފިޑެންސް ވެސް ގެއްލެނީ. މާދަމާ އަނެއްކާ މިތަނަށް ހުށަހަޅާނީ ކޮން އިސްލާހެއް ކަމެއް ވެސް ނޭނގެ. ހުށަހަޅާފާނެ އެމްއެމްއޭގެ ބެލުމުގެ ދަށަށް ހުރިހާ ރިސޯޓްތަކެއް ގެނެސް، އޭގެއިން އެމްއެމްއޭ މެދުވެރިކޮށް ފައިސާ ހޯދުމުގެ މަސައްކަތެއް ވެސް ކޮށްފާނެ. އެހެންވީމަ، މިކަންކަމަކީ މިގޮތަށް ކުއްލި ކުއްލިއަށް ގެނެވޭނެ، އިސްލާހު ގެނެވޭނެ ކަންތައްތަކެއް ކަމަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. މިއަށްވުރެ މާ ރަނގަޅުވީސް ޓޫރިޒަމްގެ ދާއިރާ ތަރައްގީ ކުރުމަށް މަސައްކަތް މި ސަރުކާރުން ކުރާ ނަމަ. އަޅުގަނޑުމެންގެ އައްޑޫ ސިޓީގަ މަދު ގެސްޓް ހައުސްތަކެއް އޮޕަރޭޓް ކުރެވެމުން ދާއިރު، މަދު ގެސްޓުންތަކެއް އުޅޭއިރު ވެސް، މިއަދު ގެސްޓުންނަށް ކަރަންޓު ވެސް ޔަގީންކޮށެއް ނުދެވޭ. އިރުއިރުކޮޅާ ކަރަންޓު އެބަ ކެނޑޭ. ގެސްޓުން ކޮމްޕެންސޭޝަނަށް އެބަ އަހާ، ގެސްޓުންގެ އިލެކްޓްރޯނިކް ސާމާނަށް ގެއްލުން ވާތީ. އެހެންވީމަ، މިކަންކަން ކަށަވަރުކޮށް، ދިވެހިރާއްޖޭގެ ޓޫރިޒަމްގެ ސިނާއަތް ތަރައްގީ ކުރުމަށް މަސައްކަތް ކުރުމަކީ މުހިއްމު ކަމެއް. މިގޮތަށް މި މަޖިލިސް ބޭނުންކޮށްގެން، ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންވާ ބާރުތައް ޓޫރިޒަމްގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ނަމުގަ ބާރުތައް މުށުތެރެއަށް ލެވުމަށް މިގޮތަށް ކުރާ މަސައްކަތަކަށްވުރެ. އެހެންވީމަ، ޖުމްލަކޮށް މި އިސްލާހަށް ތާއީދު ނުކުރާ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދަށް. ޝުކުރިއްޔާ އިއްޒަތް ރައީސް. ގާނޫނު ނަންބަރު 299އަކަށް އިސްލާހު، 15 ވަނަ އިސްލާހު ގެނައުމުގެ ގާނޫނު މަޖިލީހަށް ހުށަހެޅިގެން އަޅުގަނޑު މި ބިލަށް ތިންވަނަ ފަހަރަށް ބަހުސް ކުރަން ފުރުސަތު ލިބުނީތީ އިއްޒަތްތެރި ރައީސަށް ޝުކުރު ދަންނަވަން. އާދެ، މި ގާނޫނުގެ އެންމެ ފުރަތަމަ މިއޮތް އިސްލާހަކީ، ކައުންސިލްގެ އިހްތިސާސްގެ ހިމެނޭ ސަރަހައްދުތައް، ޓޫރިޒަމް ސިނާއަތަށް ބިން ކަނޑައެޅުން ސީދާ ރައީސުލްޖުމްހޫރިއްޔާއަށް، ކައުންސިލުން ނެގުމަށްފަހު ސީދާ ރައީސުލްޖުމްހޫރިއްޔާއަށް އެކަން އެ ސަރަހައްދުތައް ކަނޑައެޅުމުގެ ބާރު ލިބިގަތުން. ދެން މި ޤާނޫނުގެ ނުވަވަނަ މާއްދާއަށް މި ގެންނަ އިސްލާހަކީ އަޅުގަނޑުމެން މި މަޖިލީހުން ވަރަށް އެއްވެސް ހަރުދަނާކަމެއް ނެތި ކުރަމުންދާ ކަމެއް. އަޅުގަނޑުމެން ޓޫރިސްޓް ރިސޯޓެއް 99 އަހަރަށް ސަރުކާރުން ލީޒް އެކްސްޓެންޑް ކުރާއިރު، އަޅުގަނޑުމެން އެބަ ނަގަން 10 މިލިއަން ޑޮލަރު. ދެން އަޅުގަނޑުމެން މި ކޮންމެ ހަމަހަކު މިތަނަށް މި ގެންނަނީ 50% ޑިސްކައުންޓް ބިލެއް. މާނަޔަކީ، ހަމަސް ތެރޭގަ ތިބޭފުޅުން މިކަމަށް އެދިފިއްޔާ، 5 މިލިއަން ޑޮލަރުން މިކަން ހަމަޖެހިދާނެ. މި ގާނޫނު ފުރަތަމަ ހަމަސް އެކްސްޕަޔާވީމަ، އަނެއްކާވެސް ޑިސްކައުންޓް ދެވަނަ ފަހަރަށް އަޅުވަން އައި ބިލެއް މިއަދު އަޅުގަނޑުމެން ބަހުސް ކުރަމުން މިދަނީ. އަދި މިފަހަރު އެބައިން އިތުރު ދެ ޕޮއިންޓް އިތުރުކޮށްފަ. އެއީ 99 އަހަރު ބަދަލުގަ އެޔަށް 75 ވެސް އިތުރު ކުރެވޭ، 75 ވެއްޖިއްޔާ 3 މިލިއަން ޑޮލަރު ދިނީމަ އެކަން ހަމަޖެހިދާނެ. އަދި 20 އަހަރު އެކްސްޓެންޑް ކުރަންޏާ 2.5 މިލިއަން ޑޮލަރު އެކަން ވެސް ހަމަޖެހި. ނިޒާމީ މައްސަލައަކަށް އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހަށް ފުރުސަތު އަރުވަން. އަޅުގަނޑަށް މި އިއްޒަތްތެރި ރައީސް މި ނިޒާމީ މައްސަލައެއް ނެގީ ބިލު ރަނގަޅަށް މި ވާހަކަފުޅު ދައްކަވާ މެމްބަރު މި ނުބައިކޮށް ވިދާޅުވަމުންދާތީ. 75 އަހަރަށް 3 މިލިއަން ޑޮލަރެއް ނޫން، އޮތީ 25 އަހަރަށް 3 މިލިއަން ޑޮލަރު. އެހެންމަ ބިލު ރަނގަޅަށް ވިދާޅުވެ ބަހުސް ކުރެއްވިޔާ ރަނގަޅުވާނެ ކަމަށް ފެންނާތީ އަޅުގަނޑު ދަންނަވާލީ. އާދެ، އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހު ނެންގެވީ ނިޒާމީ މައްސަލައެއް ކަމަށް ބަލައިގަންނަން. ހުޅުމާލޭ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ދެއްކެވުމުގަ ރައްޔިތުން އޮޅޭ ގޮތަށް ވާހަކަފުޅު ދެއްކެވުމަށް ހަނދުމަފުޅު ކުރުވަން. ޝުކުރިއްޔާ އިއްޒަތް ރައީސް. އަޅުގަނޑަށް ހިއެއްނުވޭ މީގަ އޮޅޭ ތަންކޮޅެއް އޮތްހެން. ޓޫރިޒަމް ރިސޯޓަށް އަޅުގަނޑު މި ގާނޫނުގަ 49 އަހަރު އޮތަސް ހަގީގަތުގަ އަޅުގަނޑު މި އިތުރުކޮށްދެނީ 99 އަހަރަށް. އެއީ 50 އަހަރު އޮއްވާ އެޔަށް 49 އަހަރު، 50 އަހަރަށް 25 އަހަރު އެއްކުރީމަ އެއީ 75. އަޅުގަނޑު އެވަރު އެނގޭ އިއްޒަތް ރައީސް. އެހެންވީމަ، މިޔަކު އެއްވެސް އޮޅުވާލުމެއް ނެތް. ދެން އަޅުގަނޑު މި ކޮންމެ އަހަރަކު، ކޮންމެ ހަމަހުން ހަމަހުން އަޅުގަނޑުމެން ޑިސްކައުންޓް އެޅުވިޔަސް، ހަމަ މި ގާނޫނުގެ މި 10 މިލިއަން ދޭންޖެހޭ މާއްދާ، އެއްވެސް މީހަކު މި މާއްދާގެ ބޭނުމެއް ނުހިފާނެ. އެބަ އެނގޭ ހަމަ ހަމަހުން މި ޑިސްކައުންޓް އަންނާނެ. ހަމަ އަޅުގަނޑަށް ހިއެއްނުވޭ މި އަޅުގަނޑުމެން މި ގާނޫނުގަ، މި ގާނޫނުގަ 10 މިލިއަން ޑޮލަރު، އެއީ މި ނުވަވަނަ މާއްދާގެ ފަހެއް، އޭގަ މި އިންނަ 10 މިލިއަން ޑޮލަރު އަޅުގަނޑަށް ހީވަނީ އެ މާއްދާ އަޅުގަނޑުމެން ޖެހޭނީ އުވާލަންހެން. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެންނަށް ހެދިދާނެ ކޮންމެ އަހަރަކު، މިހާރު އެ ބޭފުޅުން އެކްސްޓެންޑް ކުރަންޏާ 5 މިލިއަނެއް އަހަރަކުން އަހަރަކު މި އަދަދު ދާނީ ކޮންމެސް ޕަސެންޓޭޖެއް އިތުރުވަމުން. އަޅުގަނޑުމެން އެހެން ބަދަލުކޮށްފިއްޔާ އިރުއިރުކޮޅާ މި މަޖިލީހަށް މި ޑިސްކައުންޓް ބިލް ގެނެސްގެން ބަހުސް ކުރުމުގެ ބޭނުން ކެނޑިގެން ދާނެހެން. ދެން ވަރަށް ނުރައްކާ އިސްލާހެއް މި ގާނޫނަށް މިއޮތީ އަލަށް އިންޓްރޮޑިއުސް ކޮށްފަ. އެއީ 45 ވަނަ މާއްދާއިން އެކެއް އިންޓްރޮޑިއުސް ކޮށްފަ. މީގެ ދަށުން ރަށެއް ހިނގަމުންދާ ރިސޯޓެއް މަރާމާތަށް ބަންދުކޮށްފިނަމަ، މިހާރު މި ގާނޫނު ބުނާ ގޮތުން އެގްޒިސްޓިން ލީޒް އެގްރިމަންޓް އެބަޖެހޭ ބަދަލުކުރަން. މަޖުބޫރު އެބަކުރޭ އެ އެގްރިމަންޓް އެ ރިސޯޓް ބަންދުކުރާ ހާލަތެއްގަ ބަދަލުކުރަން މި ގާނޫނު ތެރޭ. އެހެން އެގްރިމަންޓު ފުރަތަމަ ބަދަލުކުރުން މަޖުބޫރު ކުރުމަކީ ގާނޫނުގެ ތެރެއިން އަޅުގަނޑަށް ހީވަނީ ކުރަން ރަނގަޅު ކަމެއްހެން އަޅުގަނޑަށް ހިއެއްނުވޭ. ދެން ހަމަ އެއާއެކީގެ ބަދަލުކުރުމުގަ އެބަ ބުނޭ، އެ ބުނާ މުއްދަތެއްގެ މިސާލަކަށް އެއް އަހަރަށް ރިސޯޓް ބަންދުކުރީ. އެއް އަހަރު ތެރޭގަ އެ ރިސޯޓް އަލުން އަނބުރާ ނުހުޅުވިއްޖެ ނަމަ، އެ ރިސޯޓެއް ސަރުކާރަށް، އެ އިންވެސްޓަރަށް އެއްވެސް ބަދަލެއް ދިނުމެއް ނެތި އެ ރިސޯޓެއް އަނބުރާ ސަރުކާރަށް ނެގުމުގެ އިހުތިޔާރު މި ގާނޫނުގެ މި އިސްލާހުގެ ތެރެއިން ސަރުކާރަށް ލިބިގެންދޭ. މި އެއްގޮތަކަށް ވެސް ކުރެވިގެން ވާނެ ކަމެއް ނޫން. ދެން ފަހަރެއްގަ ޝަންގްރިއްލާ ތަންތަން ހުޅުވުމަށް އަޅުގަނޑުމެންނަށް މިނޫން އެހެން ފޯމިއުލާ ހޯދިދާނެ. އެކަމަ އަޅުގަނޑަށް ހިއެއްނުވޭ އިންވެސްޓަރުންގެ ފައިސާ ކަމެއް ދިމާވެދާ، މިސާލަށް ކޮވިޑުގެ ހާލަތެއް ދިމާ، އެފަހަލަ ހާލަތެއްގަ ރިސޯޓް ނުހުޅުވެއްޖިއްޔާ، ދައުލަތަށް އެ މުދާ ނެގޭ ގޮތަށް އޮތުމަކީ އަޅުގަނޑަށް ހިއެއްނުވޭ އަޅުގަނޑުމެން ޓޫރިޒަމް އިންޑަސްޓްރީއަށް އިތުބާރު އުފައްދަން އެއްގޮތަކަށް ކުރަން ހެޔޮވާވަރު ކަމެއްހެން. ދެން އެހެންވީމަ ދެން އަޅުގަނޑު މީގެ އިތުރަށް ފާހަގަކޮށްލަން ބޭނުން މި ގާނޫނުގެ މާނަކުރުމުގެ ބައިގަ ހޮޓާ މާނަކުރުން މި އޮންނަ ގޮތް އަޅުގަނޑަށް އެއްގޮތަކަށް ކަމަކުނުދޭ. އެ މާނަކުރުން އަޅުގަނޑުމެން އެބަޖެހޭ ބަދަލުކޮށްލަން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން. އެކަމަކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މިއަދު ދުނިޔޭގަ މާކެޓު އެދަނީ، ސްޓޮކް މާކެޓް އެދަނީ ދަށަށް، އެމެރިކާ ރެސެޝަނެއް އައިސްދާނެ ކަމަށް ރޭގަ މާލޭގަ ދިޔަ ހިނގާދިޔަ ކަންތައްތަކާއެކީގަ ޓޫރިޒަމް ސިނާއަތަށް ބޮޑު ނުރައްކަލެއް އޮތްކަމަށް އަޅުގަނޑު ފާހަގަކުރަން. އެހެންކަމަށްވާނަމަ، އިންވެސްޓަރުންނާ ފްރެންޑްލީ ގާނޫނުތަކެއް މި މަޖިލީހަށް ގެނެސްގެން ސަރުކާރުން ކުރިއަށް ގެންދިއުމަށް އަޅުގަނޑު އެކަމަށް ގޮވާލަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން ޒަރީރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 2/99، ދިވެހިރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުން. އިއްޒަތްތެރި ރައީސް، ކޮންމެ ވާހަކައެއް ކޮންމެ ގޮތެއް ދެއްކިދާނެ. އެހެންނަމަވެސް، ދާދި ފަހުން އެމްއެމްއޭން މި ދެއްކި ތަފާތު ހިސާބުތަކަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާ ފެނިގެންދަނީ، 2014 ވަނަ އަހަރު ނިމުނުއިރުވެސް ރާއްޖޭގެ ރަސްމީ ރިޒާވް ވަނީ އެތައް ސަތޭކަ މިލިއަން ޑޮލަރަކަށް އިތުރުވެފަ. ގާތްގަނޑަކަށް 700 މިލިއަން ޑޮލަރާ ހަމަޔަށް ރާއްޖޭގެ ރިޒާވް މިއަދު ރަސްމީ ރިޒާވް އެބަހުރި. އެއީ 14%ގެ ކުރިއެރުމެއް. އެހެންވީމަ، އިޤްތިޞާދު ފުނޑެނިއްޔޭ، އިޤްތިޞާދު ހަލާކުވަނިއްޔޭ، ގައުމު އަނދަވަޅަކަށް ވެއްޓެނިއްޔޭ، މީ އަބަދުވެސް އިދިކޮޅަށް ތިބޭ ފަރާތްތަކުން ދައްކަމުންދާ ވާހަކަތައް. މީ އަލަށް ކުރާ ކަމެއް ނޫން. އެހެންނަމަވެސް، އަޅުގަނޑަށް މިކަން އެނގި ކަށަވަރުވެގެން މި ދަނީ، މިއަދު މި ގާނޫނުތަކަށް އިއްޒަތްތެރި ރައީސް މި ގެންނަ އިސްލާހުތަކުގެ ހަގީގަތުގަ އޭގެ ޒާތުގަ އެއީ އިންވެސްޓަރުންނަށް އިތުރު ގޮތްތައް ފަހިކުރުމަށްޓަކާ އެ ޒަމާނަކަށް އެ އިރަކަށް އެ ގެންނަން ޖެހޭ އިސްލާހުތައް ގެނައުން. މީ ދުނިޔޭގެ ހުރިހާ ތަނެއްގަ އަދި ރާއްޖޭގެ ކުރީގެ ސަރުކާރުތަކުން ވެސް އަދި ކުރީގެ މަޖިލިސްތަކުން ވެސް ހަމަ ކުރަމުން ދިޔަ މަސައްކަތް. ދެން ޓޫރިޒަމް ސެކްޓާއަށް މި ގެނެވޭ އިސްލާހުތަކުގެ ސަބަބުން ގޮންޖެހުންތަކެއް ކުރިމަތިވާ ވާހަކަ ދެންމެ އިއްޒަތްތެރި މެމްބަރު ދެއްކެވިއިރުގަ، އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ހިތަށް މި އަރަނީ، ޓޫރިޒަމް ސެކްޓާއަށް ގެއްލުން ވާތީ ނުވަތަ ވެދާނެތީ މިބޭފުޅުން މިހާ ކަންބޮޑުވާ އިރުގަ، މިފަދަ މާތްވެގެންވާ ރަމްޟާން މަހެއްގަ ހަގީގަތުގަ އެކަމުގެ ސަބަބުން ރާއްޖޭގެ ފަތުރުވެރިންނަށް އެންމެ ބޮޑަށް ގެއްލުންވާ އެއް ކަންތައް އެއީ، މި ރާއްޖޭގެ ސުލްހަ މަސްލަހަތު ކަން ގެއްލިގެން ހިނގާދާނެ ކަމުގެ ބިރުވެރިކަން އުފެއްދުމަށްޓަކާ މަގުމަތީގަ މުޒާހަރާ ކުރަން ދޮޅަހަކަށް މީހުން ގޮވައިގެން އެކުރާ މަސައްކަތް ނުކުރާނެ އިއްޒަތްތެރި ރައީސް. ހަގީގަތުގަ މި ގައުމުގެ ޓޫރިޒަމަށް އެބޭފުޅުން ރަނގަޅު ގޮތްތައް އެދޭނަމަ، ފަތުރުވެރިން އިއްޒަތްތެރި ރައީސް އެންމެ ބޮޑަށް ބަލަނީ އެ ގައުމުގެ ސަލާމަތާ ރައްކާތެރިކަން، އެ ގައުމުގެ ސުލްހަ މަސްލަހަތުކަން. މި މަސައްކަތް މި މަގު އެބޭފުޅުން ނުކުރާނަ، ރާއްޖޭގެ ޓޫރިޒަމް އެބޭފުޅުން ހެޔޮ ގޮތްތައް އެދޭނަމަކަށް އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން ހަމަ އެދެނީ ރާއްޖޭގެ ޓޫރިޒަމް ހެޔޮ ގޮތްތައް. އަދި މި ގެނެވޭ އިސްލާހުތައް ވެސް އަޅުގަނޑުމެންނަށް ކޮމިޓީ މަރުހަލާގަ އިތުރަށް އަޅުގަނޑުމެން ރަނގަޅަށް ކުރަން ޖެހޭނަމަ އެ ފުރުސަތު އޮތް. އެ މަސައްކަތް އަޅުގަނޑު ޔަގީން މި ކޮމިޓީތަކުން ކުރަމުން ގެންދަނީ އަދި ކުރަމުން ދާނެ ވެސް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ހުރި ކަންބޮޑުވުންތައް ފާޅު ކުރުމާއެކު އެ އަމަލުތައް ވެސް އެގޮތަށް އިދިކޮޅު ފަރާތްތަކުން ނުބެހެއްޓޭތީ އަޅުގަނޑު އެ ވާހަކަ ހިއްސާކޮށްދީ. އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ދުށީ ދާދި ފަހުން އެބޭފުޅުން މުޅި ދިވެހިރާއްޖޭ ކަންކޮޅުތަކުން މީހުން ގެނެސްގެން ބޭއްވި މުޒާހަރާއެއްގަ މި އިއްޒަތްތެރި ރައްޔިތުން މަޖިލިސްގެ މެމްބަރަކު ވިދާޅުވީ، ދެން ތިމަންނަމެން ދާންޖެހޭނީ ރިސޯޓްތަކަށް. ކޮންފަދަ އިންޒާރުތޯ މި ދިނީ؟ މިހާރު މިހިރީ މަގުމަތީގެ، އަދި މިހިރީ މަގުމަތީގެ، ދެން ތިމަންނަމެން ދާންޖެހޭނީ ރިސޯޓްތަކަށޭ މުޒާހަރާ ކުރަން. އެ އިންޒާރު ތަކުރާރުކޮށް ދެއްވީ. ރާއްޖޭގެ ލައިވް ޓީވީތަކުން ދިޔައީ އެ މަންޒަރު ލައިވްކޮށް ދައްކަމުން. އެކަމަކު މި ވިދާޅުވަނީ ތިމަންނަމެން ޓޫރިޒަމް ގެއްލުން ވެދާނެތީ ވަރަށް ކަންބޮޑުވޭ. ކަންބޮޑުވަނީ އެ ބޭފުޅުންގެ ބަސްމޮށުންތެރިކަމުން. އަނެއްކޮޅުން އަމަލުން މި ދައްކާދެނީ އެކަމާ އިދިކޮޅު ހަރަކާތްތައް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ވިސްނާން އެބަ ޖެހޭ. މީ ކުޑަކުޑަ ގައުމެއް، މީ ރިސޯސްތައް މަދު ގައުމެއް. ރާއްޖޭގެ އިންކަމް ޖެނެރޭޓްވާ ރިސޯސްއަކަށް އޮތީ ހަގީގަތަށް ބުނާނަމަ ހަމައެކަނި ރާއްޖޭގެ ފަތުރުވެރިކަން، ޓޫރިޒަމް އިންޑަސްޓްރީ. ނިމިދިޔަ އެއްވެސް ސަރުކާރަކުން މި ދިވެހިރާއްޖެ ކެޕިޓަލް އިންވެސްޓްމަންޓްތަކެއް އިތުރު ކުރެވިފައެއް ނެތް. އާމްދަނީ އިތުރު ކުރެވިފައެއް ނެތް. އަޅުގަނޑުމެން ބަޖެޓުގަ ޖެހުމަށް ކެޕިޓަލް އިންވެސްޓްމަންޓް އަޅުގަނޑު އެބަ ޖަހަން ހޮސްޕިޓަލްތައް ވެސް. އަޅުގަނޑު އެބަ ޖަހަން ސުކޫލްތައް ވެސް. އަޅުގަނޑު އެބަ ޖަހަން ބަނދަރުތައް ވެސް. އެކަމަކު އެއީ ދުނިޔޭގެ އެއްވެސް ގައުމުގަ ކެޕިޓަލް އިންވެސްޓްމަންޓްތައް ކިޔާ ޖަހާ ޕްރޮޖެކްޓްތަކެއް ނޫން. ކެޕިޓަލް އިންވެސްޓްމަންޓް މި ކިޔަނީ އެ ކުރާ އިންވެސްޓްމަންޓް ސަބަބުން، އެ ކުރާ ވިޔަފާރި ސަބަބުން އެ ގައުމަށް، އެ ތަނަކަށް ނުވަތަ އެ ކުންފުންޏަކަށް އެކަމުން އާމްދަނީއެއް ލިބޭ މަސައްކަތް. ރިކަރަންޓް ހަރަދަށް އަބަދު ދައުލަތުން ސަބްސިޑީ ދީގެން ހިންގާ ޕްރޮޖެކްޓްތަކަކީ އެއީ ކެޕިޓަލް އިންވެސްޓްމަންޓްތަކެއް ނޫން. މި ގައުމުގެ ކުރީގެ ސަރުކާރުތައް ހިންގާފަ އޮތީ އެގޮތަށް އެމަގުން. އެހެންވެގެން މި ގައުމު ހަގީގަތުގަ އިޤްތިޞާދީ ގޮތުން އަޅުގަނޑުމެންނަށް ހަމައަކަށް ނޭޅިވިގެން މި އުޅެނީ. އެހެންނަމަވެސް މި އަޅުގަނޑު އެބަ ފެނޭ ރަނގަޅު ޕްލޭނަކާ އެއްކޮށް، މާސްޓަރ ޕްލޭނެއް ހެދިގެން މި ގައުމުގެ މުސްތަޤްބަލް ބިނާކުރުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދާ ތަން. އަޅުގަނޑުމެން ރާއްޖެ ދިމާވެފަ އެންމެ ބޮޑު މައްސަލަޔަކީ މިހާ ދުވަސް ވީ އިރުވެސް އިތުރު ސޯސެއް، އަޅުގަނޑުމެންނަށް އިތުރު ސޯސެއް ހޯދިފަ ނެތީ އަޅުގަނޑުމެންގެ ރާއްޖެ އާމްދަނީ އިތުރު ކުރެވޭނެ ފަތުރުވެރިކަން ފިޔަވާ. މިފަދަ ނާޒުކު ލައިން މަތީގަ އަޅުގަނޑުމެންގެ އިޤްތިޞާދު އޮތް ހިނދުގަ ހަމައެކަނި މިއޮތް އިންޑަސްޓްރީ މި ރާއްޖެ ކުރިއަރާ އަޅުގަނޑުމެންނަށް އަންނަ ފަތުރުވެރިން އިތުރުވެގެން މިދަނީ. ކުރިން ދެންނެވިހެން މި ގައުމަކީ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުވެފައިވާ ހަމަޖެހުން އޮތް ޤާއިމް ކުރެވިފައިވާ މި ގައުމެއް ގޮތުގަ މި ގައުމު ބޭރުގެ ފަތުރުވެރިންނަށް ބޭރު ގައުމުތަކަށް ދެއްކިގެން. އެކަން އެހެން އޮތްއިރުގަ، ތިމާމެން ފަތުރުވެރިންނަށް ގެއްލުންވާތީ، ފަތުރުވެރި އިންޑަސްޓްރީއަށް ގެންނަ އިސްލާހުތައް ގެއްލުންވާތީ ވާހަކަ ދައްކަމުން ދާ އިރުގަ، އަމަލުތައް އެގޮތަށް ބަހައްޓަމުން ދާތީ އަޅުގަނޑު ހަމަ ހައިރާންވޭ. އިއްޒަތްތެރި ރައީސް، އެކަމަކަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު، ވަގުތު ހަމަވީ. ދެން ފުރުސަތު މިއަރުވަނީ ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 2/99 ޓޫރިޒަމް ގާނޫނަށް މި ގެނެވޭ އިސްލާހަށް އަޅުގަނޑު ހަމަ ފުރިހަމަ ތާއީދު ކުރަން. އިއްޒަތްތެރި ރައީސް، މިތަނަށް މި އިސްލާހުގެ ހުށަހެޅިގެން ދާއިރު ބަހުސުގެ ވަރަށް ބޮޑަށް ހަގީގަތާ ޚިލާފު ވާހަކަތަކެއް އެބަ ދެކެވޭ. ދެން އެހެންވީމަ އަޅުގަނޑުވެސް ހަމަ ބޭނުންވަނީ މިއާ ބެހޭގޮތުން އަޅުގަނޑުގެ ޚިޔާލު ހަމަ ފާޅުކޮށްލަން. އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކުރެވޭ ރާއްޖޭގެ ޓުއަރިޒަމަށް އިސްލާހެއް މިގެނުނީ މިއަހަރު މި ހުށަހެޅުނު އިސްލާހު އެކަންޏެއް ނޫން. އަދި މީގެ ކުރީގަ ކޮންމެ އަހަރަކުހެން އިސްލާހުތައް ޓުއަރިޒަމަށް ހުށަހެޅިގެން ދިޔަ. ހުރިހާ ސަރުކާރަކުން ވެސް އެ ސަރުކާރަކަށް ރައްޔިތުންނަށް އެންމެ ފާއިދާ ހުރި ގޮތަކަށް ކަމަށް ފެންނަ އިސްލާހުތައް ޓުއަރިޒަމަށް ގެނެސްގެން ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ އެންމެ ގިނަ އާމްދަނީ ލިބޭ އެއް ވަސީލަތް މި އެ ތަނަކީ ޓުއަރިޒަމް ކަމަށް ވާތީވެ، އެތަނުން ލިބޭ އާމްދަނީ ރައްޔިތުންނަށް އެންމެ ފާއިދާ ހުރި ގޮތަށް، އެންމެ ބޭނުންތެރި ގޮތަކަށް ހޯދުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތައް ހުރިހާ ސަރުކާރުން ވެސް ކުރަމުންދޭ. އެހެންނަމަވެސް، މިއަދުގެ ސަރުކާރުން ވަރަށް ސާފުކޮށް ފެންނަ ގޮތަށް، ދެފުށް ފެންނަ ގޮތަށް ކުރެވޭ ކަންތައްތައް ހަގީގަތާ ޚިލާފަށް މި އިއްޒަތްތެރި މަޖިލީހުގެ މެމްބަރުން މި މާ ރަމަޟާން ރޯދަމަހެއްގެ ބޮޑެތި އިތުރުފުޅުތައް، އަނެއް ބުންޏާ ދޮގު ހައްދަވައިގެން ވާހަކަފުޅު ދެއްކުމަކީ އަޅުގަނޑު ހިތާމަކުރާ ކަމެއް. އެއީ ރިޔާސަތުން ވެސް ބައެއްކަހަލަ، ބައެއް ފަހަރު ބައެއް ފުރުސަތުތަކުގަ އެ ހައްދަވަނީ އިތުރުފުޅު ކަމަށް ވިދާޅުވެ ދެއްވާ ހުރި. އެ ނަހައްދަވާށޭ އަޅުގަނޑު ދަންނަވާނީ. އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ޓުއަރިޒަމަކުން މިއަދު މި ސަރުކާރަކުން ނޫޅޭ ރަށްރަށުގެ ކައުންސިލްތަކުގެ ބާރެއް ނަގައިގެން ރައީސުލްޖުމްހޫރިއްޔާ މުށުތެރެއަށް ލާކަށް. ރަށްރަށުގަ ހުރި ބިންތައް މިހާރުވެސް އޮތީ އެ ރަށުގެ ބިންތައް ކަނޑައަޅާނީ ޓުއަރިޒަމަށް ބޭނުންވާ ބިމެއް ވެއްޖިއްޔާ ކަނޑައަޅާނީ އެ ރަށެއްގެ ކައުންސިލުން ކަމަށް މި ބިލުގަ މިހާރުވެސް އެބަ ބުނޭ ހަމަ. އެއްގޮތަށް ވެސް ކަމަކު ނުދާނެ ކައުންސިލެއް ދީގެން ތިބާ. ދެން އެހެންވީމަ ކޮބާހޭ އެކަންތައްތައް އެހެން ވެފަ؟ ރަށެއްގެ ތެރޭގަ އެހެން ވެއްޖިއްޔާ އަތޮޅުތަކުގެ ތެރޭގަ ހުރި ރަށްތަކާ ފަޅުތައް ބޭނުންކޮށްގެން އެ އަތޮޅެއްގެ ހުރިހާ ކަމެއް ތައުލީމާ، ސިއްހަތާ، ކަރަންޓާ، ފެނާ، ނަރުދަމާޔާ، އަދި އެހެން ރައްޔިތުންގެ ހުރިހާ އަސާސީ ހިދުމަތްތައް ކާން ބޯން ބޭނުންވާ ކާޑު އިތުރުކުރާ މި ހުރިހާ ކަމެއް ކުރަންޖެހެނީ ރަށު ކައުންސިލުންތާ. ހުރިހާ ރަށަކާ، ހުރިހާ ފަޅަކާ، ހުރިހާ ބިމަކާ، ހުރިހާ ކަމެއްގެ ވެރިޔަކީ ރަށު ކައުންސިލުގަ ހުންނަ މީހާ ވެއްޖެއްޔާ. ރަށު ކައުންސިލެއް ހުރިހާ ބާރެއް މި ހުރިހާ ކަމެއް ދީފަ، ރައީސުލްޖުމްހޫރިއްޔާއާއި ރައްޔިތުން އިންތިހާބު ކުރާ ބޭފުޅާއިން އެއްވެސް ފަޅެއް، އެއްވެސް ރަށެއް، އެއްވެސް ކަމެއް ކުރުމުގެ ބާރެއް ނޯންނަ ގޮތަށް މިއަދު އެމްޑީޕީން ވަކާލާތު ކުރާއިރު މާދަމާ ވެސް އަދި ދެން އަންނަ ދައުރެއްގަ ވެސް އެމްޑީޕީއަށް ވެރިކަން ލިބިއްޖެޔާ މީތި އަނެއްކޮޅަށް ވަކާލާތު ކުރާނެ. މިދިޔަ ދައުރުތަކު ވަކާލާތު ކުރި އެގޮތަށް. އެއީ މިހާރު ވެސް އެ ބޭފުޅުން މަގުމަތީގަ މި ޖަހާ ސަކަރާތުގަ ވެސް ވާހަކަ ދައްކަނީ ހަމަ އެގޮތަށް. މި މާ ރަމަޟާން ރޯދަ މަހުގެ ކޮންމެ ރެޔަކު ރޭގަނޑު ތަރާވީހަށް މީހުންނަށް ނުތިބޭ ގޮތަށް، މީހުންނަށް އުނދަގޫވާ ގޮތަށް މަގުމަތީގަ މީގެ ހައެއްކަ މީހުން ހަޅޭއްލަވަމުން ދެކޮޅަށް ދުވުމުގެ ބަދަލުގަ ރާއްޖޭގެ ރިސޯޓްތަކަށް އަރާ ތިމަންނަ މި އިއްޒަތްތެރި މެމްބަރު، ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް ނިޒާމީ ނުކުތާއަކަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ކަނޑައެޅިގެން ދޮގު ވާހަކައެއް. އެމްޑީޕީގެ މެމްބަރުން ތަރާވީސް ނަމާދަށް އުނދަގޫވާ ގޮތަކަށް މުޒާހަރާއެއް ނުކުރޭ. ތަރާވީސް ނަމާދަށް ފަހުގަ ފުލެޓުތައް ވަގަށް ނަގާފަ ވާތީވެ އެކަމާ ދެކޮޅަށް މުޒާހަރާ ކުރަނީ. އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގެންދެއްވުން އެދެން. މިވަގުތު ހިނގަމުންދާ ނިޒާމީ މައްސަލައެއް އިއްޒަތްތެރި މެމްބަރަކަށް ފާހަގަ ކުރަން ނުދެވުނު. އިއްޒަތްތެރި މެމްބަރު ދެއްކި ވާހަކައަށް ޖަވާބު ދެއްވަން ފުރުސަތު ބޭނުން ކުރެއްވި. އެހެންވީމަ ނިޒާމީ ނުކުތާއެއް ކަމަކަށް ބަލައެއް ނުގަންނަން. ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވަން. އިއްޒަތްތެރި ރައީސް، ފުލެޓަށްވެސް މަކަރެއް ހެދިއްޔާ ވައްކަމެއް ކުރިއްޔާ ކުރެއްވީ ހަމަ އެ ނިސްބަތްވާ ބޭފުޅާ ނިސްބަތްވާ ޕާޓީން. އެކަން އޮންނާނީ އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުން އަންގާފަ. އަޅުގަނޑު މި ވާހަކައިން ހުރަސްއެޅުމަށްޓަކާ ވާހަކަފުޅު ދައްކަވަން މަސައްކަތް ކުރާނެ ކަމެއް ނެތް. މީ ހަގީގީ ވާހަކަ ރައްޔިތުންނަށް އެބަ އެނގޭ. ރައްޔިތުންނަށް އެބަ އެނގޭ ދާދި ފަހުން އޮންނާނީ އެކަން ހާމަވެގެން ގޮއްސަ މިކަންތައްތައް ދިޔަ ގޮތް. އެހެންވީމަ ދިވެހިރާއްޖޭގެ ޓުއަރިޒަމު ހެޔޮއެދޭ ބައެއް ނަމަ، ޓުއަރިސްޓު ރިސޯޓްތައް ބޮއިކޮޓް ކުރުމާ، ޓުއަރިޒަމް ބޮއިކޮޓް ކުރުމާ، ރިސޯޓްތަކަށް އަރާ، ރިސޯޓްތައް ހިފާ ވާހަކަ ދައްކާ، މީ ހަނގުރާމަ އިއުލާންކޮށްގެން ކުރެވޭ ކަންތައްތަކެއް ނޫން އިނގޭތޯ މިއަކީ. މި ރާއްޖޭގެ މި ނިޒާމުގެ ދަށުން ސިޔާސީ ޕާޓީތައް އުފައްދާ ވެރިކަން ކުރާއިރު، އެ ޕާޓީތަކުން މަސައްކަތް ކުރާނެ ކޮންމެ ވެރިކަމެއް އޮންނައިރުވެސް، ރައްޔިތުންނަށް އެންމެ ފައިދާ ހުރި ގޮތަށް އެ ޕާޓީގެ ވެރިކަން ކުރާ ފަރާތްތަކަށް ފެންނަ އެންމެ ރަނގަޅު ގޮތްތައް، އެންމެ ރަނގަޅު އިސްލާހުތައް ގެނެސްގެން، ރައްޔިތުންގެ މަޖިލީހުގަ އެވަގުތު އޮންނަ މެޖޯރިޓީއަކަށް އެއީ އެންމެ ރަނގަޅު ކަންތައްތައް ކަމަށް ފެންނަ ކަންތައްތައް ކުރީގެ ސަރުކާރުތަކުން ވެސް ކުރެއްވި. މިއަދުގެ ސަރުކާރުން ވެސް ކުރަނީ. އެހެންވީމަ، މިއަދުގެ މި ބިލަށް ބަހުސް ކުރައްވަމުން ތިޔަބޭފުޅުން އިތުރުފުޅު ނުހެއްދެވުމަކީ އަޅުގަނޑު ވަރަށް އިހްލާސްތެރިކަމާ އެއްކޮށް، ދެން ތިޔަބޭފުޅުން މުޒާހަރާގަ ވިދާޅުވޭ ރާއްޖޭގެ ފައިސާ ޗާޕު ކުރަން އުޅޭ ވާހަކަ ވެސް ނުކުރާ. ރައީސުލްޖުމްހޫރިއްޔާ ރާއްޖޭގެ ފައިސާ ޗާޕު ކުރަން ނޫޅުއްވާ. އެވެސް އިތުރުފުޅެއް. އެވެސް އިތުރުފުޅެއް. އަދި އެކަމެއް ނުކުރައްވާ. އެކަން ކުރައްވާ ވާހަކަ ވިދާޅުވެސް ނުވޭ. އިތުރުފުޅު ނަހައްދަވާށޭ. ތިބޭފުޅުން ތި ތިއްބަވަނީ ރޯދަ ހިއްޕާއޭ، މީ ރަމްޟާން ރޯދަމަހެއް. މި ރޯދަމަހުގަ ދޮގު ހަދާގެން، މިކަހަލަ އޮޅުވާލުންތައް އޮޅުވާލާގެން، އަޅުމެންގެ އިއްޒަތްތެރި މަޖިލީހުގެ ރައީސް ވެސް ތަކުރާރުކޮށް އެ ވާހަކަ ވިދާޅުވޭ. ތިބޭފުޅުން ހަނދުން ކޮށްދެނުމުގެ ގޮތުން. މީ ރަމްޟާން ރޯދަމަހެއްކަން. އެހެންވީމަ ތަކުރާރުކޮށް އަޅުގަނޑު ދަންނަވާލަން، ބިލުގަ މި ހިމެނޭ ވާހަކަތައް ތެދު ބަހުން ހަގީގަތަށް ރައްޔިތުންނަށް ހާމަކޮށްދީގެން، ރައްޔިތުންނަށް މީގެ ހުރި ފައިދާ ހުރި ވާހަކަތަކަށް ވެސް ވިދާޅުވާން ޖެހޭނެ. އެހެންވީމަ، މި ވާހަކަ ދަންނަވާލަން އަޅުގަނޑު މި ފުރުސަތު. ޝުކުރިއްޔާ ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާރު އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ މިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން މުފީދަށް. އަޅުގަނޑުމެން މިއަދު އިސްލާހު ކުރަން ހުށައެޅިފަ މިވާ ޤާނޫނަކީ، 2/99 ދިވެހިރާއްޖޭގެ ޓުއަރިޒަމާ ބެހޭ ޤާނޫނު. އާދެ، އަޅުގަނޑު ޚިޔާލަށް އަންނަނީ ދިވެހިރާއްޖޭގަ އަޅުގަނޑު ވެސް 18 ވަނަ ރައްޔިތު މަޖިލިސް ތަމްސީލު ކުރަމުން ދިޔަ ދިޔުމުގަ އަޅުގަނޑަށް ވެސް އެބަހުރި ކޮންމެސް ވަރެއްގެ ތަޖުރިބާތަކެއް ކުރެވިފަ. ދިވެހިރާއްޖޭގެ ޓުއަރިޒަމާ ބެހޭ ގޮތުން ވާހަކައެއް ދައްކާލާއިރުގަ އަޅުގަނޑު ޤަބޫލު ކުރަން، އަޅުގަނޑުމެން މި މަޖިލީހުގަ މިތިއްބެވި ހުރިހާ ބޭފުޅުން ވެސް ޤަބޫލު ކުރަން ޖެހޭ އެއް ހަގީގަތަކަށް ވާން ވާނެ. ދިވެހިރާއްޖޭގެ އާމްދަނީ އަޅުގަނޑުމެންގެ އިންކަމް ޖެނެރޭޓްވާ ހަމައެކަނި މައި އަސާސެއްގެ ގޮތުގަ މިއޮތީ ޓުއަރިޒަމް ސެކްޓަ. އެހެންވީމަ މި ސިނާއަތަށް އެންމެ ބޮޑު ގެއްލުމެއް ދީފަ ވާނީ ހަމަ އެމްޑީޕީއަށް ނިސްބަތްވާ ސަރުކާރުތަކުން. އޭގެ މާނަޔަކީ ޓުއަރިޒަމް ބޮއިކަޓް ކުރުމާ، ދިވެހިރާއްޖެއަށް ފަތުރުވެރިން ނައުމަށް ގޮވާލުމާ، ދިވެހިރާއްޖޭގެ އެކިވަކި ކަންކޮޅުތަކުގަ އެކަން މިކަން މިގޮތަށް ނުކުރުމަށާ، ކުރުމަށާ، ރައްޔިތުންނަށް ހިތްވަރުދީ މިކަމަށް ހުރަސްއެޅޭ ގޮތަށް ހުރިހާ ކަމެއް ވެސް ވާހަކަތަކެއް ތަރުތީބުކޮށް ދައްކާފަ ވިއްޔަ ވާނީ ހަމަ ގައިމުވެސް އެމްޑީޕީ ސަރުކާރު. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ މި ހުށަހެޅިފަ އޮތް ބިލު މުހިއްމުވާ ސަބަބަކީ، މީހުން ދިރިއުޅޭ ރަށްރަށުގަ ނުވަތަ ސިޓީތަކުގަ ފަތުރުވެރިކަމުގެ ބޭނުމަށް ތަރައްގީ ކުރާ ބިންތައް އެރަށަކުން ނުވަތަ ސިޓީ ކައުންސިލަކުން ކަނޑައެޅުމަކީ ޚާއްޞަކޮށް މިހާރު އޮތް އިންފްރާސްޓްރަކްޗަ ޕްލޭނާ އެއްގޮތްވާ ގޮތުގެ މަތީން ބައެއް ސަބަބުތަކާ ހުރެ މުހިއްމުކަން ބޮޑުވެގެންދާ އިސްލާހެއްގެ ގޮތުގަ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ދެކެން. ހަމަ އެއާ އެކީގަ އަޅުގަނޑަށް ފެނޭ، އަދި އަޅުގަނޑު ފުރިހަމައަށް ތާއީދު ކުރަން. މި އިސްލާހު ވެގެން ދާނީ އިޤްތިޞާދީ އަދި ސިޔާސަތުގަ ކުރިން އިއުލާން ކޮށްފައިވާ ޤަވާއިދުތަކުގެ އެހީގަ ވިޔަފާރީގެ ހަމަޖެހޭ މާހައުލެއް ޤާއިމުކޮށް، ބޭރުގެ އަދި އެތެރޭގެ އިންވެސްޓްމަންޓު ޝައުގުވެރި ކުރުވާނެ އިސްލާހަކަށް މި އިސްލާހު ވެގެން ދާނެ ކަމަށް އަޅުގަނޑަށް މުޅި ޑްރާފްޓް ކިޔާލީމަ އެބަ ފެނިގެން ދޭ. ފަހަރެއްގަ އަޅުގަނޑުމެން މިދައްކާ ވާހަކަތަކަކީ ބައެއް ބޭފުޅުންނަށް އަޑުއަހަން އެހާ ފަސޭހަ ވާހަކަތަކަށް ނުވެދާނެ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ވެސް މި 18 ވަނަ ރައްޔިތުން މަޖިލީހުގަވެސް މި ޗެމްބަ ތަމްސީލު ކުރަން އުޅުނު އެކެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް އެ ވާހަކަތައް ހިއްސާކޮށްލަން މަޖުބޫރު ކުރުވާ، ޒަމީރު އެކަމަށް އެބަ ހަމަ ހަގީގަތުގަވެސް މަޖުބޫރު ކުރުވާ. އަދި ހަމަ އެހެންމެ މި އިސްލާހަކީ ސާފް ކުރިން ކަނޑައެޅިފައިވާ ގަވާއިދުތަކާ އެއްގޮތް ގާނޫނީ އޮނިގަނޑު ހަރުދަނާކޮށް، ސިޔާސަތުތައް އިންސާފުވެރިކަމާއެކުގަ ތަންފީޒު ކުރެވޭކަން ކަށަވަރު ކޮށްދޭނެ އިސްލާހެއްކަން ވެސް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދޭ. އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގެ މައިގަނޑު އިޤްތިޞާދީ ދޮރޯއްޓަކަށް ވެގެން ދާނީ ހަމަ ގައިމުވެސް ޓުއަރިޒަމް ސެކްޓަ. މި އަޅުގަނޑުމެންގެ މި ސިޔާސަތަށް ލިބުނު ގެއްލުމެއް ލިބިފަ ވާނީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތަކަށް އެމްޑީޕީގެ ސަރުކާރުން. އެބޭފުޅުންނަކަށް މި ވާހަކަތަކެއް މާކަ ފޯރީގަ ދެއްކޭކަށެއް ނޯންނާނެ. އަޅުގަނޑު ސާފު ބަހުން މި ދަންނަވަނީ ނޯންނާނެ ދެއްކޭކަށް. އެއީ ފާފު އަތޮޅުގެ ޕްރޮޖެކްޓް. އެއީ ކޮންފަދަ ނިޢުމަތެއްގެ ގޮތުގަ ދިވެހިރާއްޖެއަށް ފަހިވެގެން އައި ޕްރޮޖެކްޓެއްތޯ؟ އެކަމަކު އެކަން ވެސް ހަގީގަތުގަ ނިމުމަކަށް ގެނެވިގެން ދިޔައީ ނޫނީ ގެނައީ ހަގީގަތުގަ އެމްޑީޕީގެ ސަރުކާރުން. އަޅުގަނޑުމެން މި މާލޭގެ މިތާގަ މިހިރަ ރަސްމީ ފާލަމާ ދިމާގަ ޖުމްހޫރީ މައިދާނުގަ ގިޑިގެތައް ހަދާ މުޅި މާލޭގެ އެކިވަކި ކަންކޮޅުތަކުގަ އެކިވަކި މަގުތަކުގަ ބެނާދަމާ ހަދާފަ އޭރުގަ ސައުދީ ރަސްގެފާނު ވަޑައިގަންނަވާތީ އަޅުގަނޑުމެން ވަރަށް މިވަގުތު ވާހަކަފުޅުދައްކަމުން ގެންދަވާ އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލައްވާ. ނިޒާމީ ނުކުތާއަކަށް ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ ޝަމްހީދަށް ފުރުސަތު އަރުވަން. އާދެ، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ނިޒާމީ ނުކުތާއެއް ނަގަން މިޖެހުނީ ޕީއެންސީ މެމްބަރުން މި ބިލަށް ވާހަކަ ދައްކަން މި ބިލުގަ ހުރި އެއްވެސް ވާހަކަޔަކަށް އަލިއަޅުވާފަ ނުދައްކާ މުޅިން ބިލާ ނުގުޅޭ ވާހަކަތަކެއް ދައްކާތީ ބިލަށް ވާހަކަ ދައްކަން. މި އަސްލުގަ މެމްބަރުންނަށް މި ބިލަށް ބަހުސް ކުރުމުގަ ގެންގުޅެންވީ ހަމަތައް ވިދާޅުވެ ދެއްވުން އެއީ އިއްޒަތްތެރި އެހެން މެމްބަރުންނަށް އޮންނަ ފުރުސަތެއް ނޫން. އެހެންވީމަ، ނިޒާމީ ނުކުތާކަމަކަށް ބަލައެއް ނުގަނެވޭ. ރިޔާސަތުގަ އިންނަ މީހަކު ކަނޑައަޅާނީ އެއީ މިހާރު އެ ދަނީ ބަހުސްގެ ބިލްގެ އިމުން ބޭރުންތޯ ނުވަތަ އެއާ ގުޅުން ހުރި ކަމެއްތޯ. އެ މި ނެންގެވި ނިޒާމީ މައްސަލަ ބަލައިގަނެވޭކަށް ނެތް. އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވުން އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ހިތަށް އަރަނީ ހަގީގަތުގަ ބިލެއްވިޔަސް، އަދި މަޒުމޫނެއްވިޔަސް، އަދި ޅެމެއްވިޔަސް، ފަރިއްސެއްވިޔަސް، އަޅުގަނޑުމެން އެކަމެއްގެ މުހިއްމުކަމާ، އެކަމެއްގެ ހުރި ޗާލުކަމާ، ފަރިކަމާ ހާމަކޮށްދޭން ރިފަރެންސެއް ގެނައުމަކީ އެއީ އެންމެ ލާއިގު އެއް ކަމެއްގެ ގޮތުގަ ވެގެން ދާނެ. އެހެންވީމަ، އަޅުގަނޑު މި ބިލަށް ވާހަކަ ދައްކަމުން މިގެންދަނީ، އަޅުގަނޑުގެ ހަޔާތުގަ ދިވެހިރާއްޖޭގަ އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ މައި ދޮރުއަށްޓަށް ދިމާވި ކަންކަމުގެ ތެރޭގަ ދަތި އުނދަގޫ ހާލަތްތަކާ މިކަންކަމަށް ހުރަސްއެޅި އެޅުންތަކުގެ ވާހަކަ މިގެންނަނީ. އަސްލުގަ މި ވާހަކަތައް އަޑުއަހާ މި ކަންކަމާ ދޭތެރޭގަ ވިސްނާ ފިކުރުކުރާ ދިވެހިން މި ދިވެހިރާއްޖޭގަ އެބަ ދިރި ތިބި. އެހެންވީމަ، އެބޭފުޅުންނަށް އަޅުގަނޑު ރިފަރެންސެއް ދިނުމުގެ ގޮތުގަ އަޅުގަނޑުމެން މާޒީވެ ދިޔަ ތަނުން އިބްރަތް ހާސިލުކޮށްގެން މިކަމުގެ ތަފްސީލީ ގޮތެއްގަ ވާހަކަ ދައްކާލަން ބޭނުންވީ. އެއީ އަޅުގަނޑު ކޮންމެހެން ބިލުގެ ބޭރަށް ދިޔައީކީ ނޫން. މި ބިލުގެ މުހިއްމު ޕޮއިންޓްތަކަށް އަޅުގަނޑު އަލި އަޅުވާލާފަ، އަޅުގަނޑު ދެން ރިފަރެންސެއް ގެނައީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މި ބިލަކީ ވަރަށް ފުރިހަމަ ބިލެއް. މި ބިލު ތަންފީޒުވެގެން ދާނީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތަކަށް ކޮމިޓީ މަރުހަލާގަ އިތުރަށް މިކަމުގެ ފަންނީ މާހިރުންގެ ލަފަޔާ އިރުޝާދާ ހޯދާގެން މިކަމުގެ ތެރެއަށް ގެންނަންޖެހޭ މުހިއްމު އިސްލާހުތައް ގެނެވިގެން. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ފުވައްމުލަކު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ހުސެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މިއަދު މި ހުށަހެޅިފައިވާ ގާނޫނަކީ މި ރާއްޖެއަށް ވަރަށް މުހިއްމު ގާނޫނެއްކަމަށް އަޅުގަނޑު ފާހަގަކޮށްލަން. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް ވަޑައިގަންނަވަނީ، ރައީސުލްޖުމްހޫރިއްޔާ މެނިފެސްޓޯއެއް ރައްޔިތުންނަށް ހުށަހެޅުމަށް ފަހު، އެ މެނިފެސްޓޯ ރައްޔިތުން އެންޑޯސް ކުރުމަށް ފަހުގަ. އެހެމަ ރައްޔިތުންނަށް އެ މެނިފެސްޓޯ އެންޑޯސް ކުރުމަށް ފަހުގަ، އެ މެނިފެސްޓޯގަ ހުރި ކަންތައްތައް ފުރިހަމަ ކުރުމަށްޓަކާ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ، އެއީ ރާއްޖޭގެ ގާނޫނުތަކަށް ވެސް އަދި ރާއްޖޭގެ ހެދިފަވާ ގަވާއިދުތަކަށް ވެސް ބަދަލު ގެންނަން ޖެހޭނެ. މީ ދުނިޔޭގެ ހުރިހާ ގައުމެއްގަ ވެސް މިކަން ކުރަމުން ދާ ގޮތް. އަދި ޝައްކެއް ވެސް ނެތް، މިއަދު މި ހުށަހެޅިގެން ދާ ގާނޫނުން ދިވެހިރާއްޖޭގެ އިތުރަށް އިންވެސްޓަރުންނަށް އިތުރު ފުރިހަމަކަމެއް ގެނެސްދީ، އިންވެސްޓަރުން މިތަނަށް އައުމަށް އިތުރަށް ބާރު އެޅުން ނޫން އެހެން ކަމެއް އަޅުގަނޑުމެންނަކަށް މި ގާނޫނަކުން މި ހުށަހެޅިފަވާ އިސްލާހުތަކުން ފެނިގެނެއް ނުދޭ. އާދެ، ދެންމެ އިއްޒަތްތެރި މެމްބަރަކު ވާހަކަފުޅު ދެއްކެވި އިރުގަ ވިދާޅުވެއްޖެ، މި އެއް އަހަރު ދުވަސް ފަހުމަށް ފަހުގަ ރާއްޖޭގެ ރިސޯޓްތައް ހަދަން ދިނުމަށް ފަހުގަ އެ ރަށްތައް އެއް އަހަރު ދުވަސް ތެރޭގަ ހަދާ ނުނިމިއްޖެ ކަމަށް ވެއްޖިޔާމު ސަރުކާރަށް ނެގޭ ވާހަކަ. އަޅުގަނޑު ދަންނަވާނީ ކަނޑައެޅިގެން ދޮގެކޭ، ކަނޑައެޅިގެން އިތުރުފުޅެކޭ ހައްދަވަނީ. އެހެނެއް ނޫނޭ މި ގާނޫނުގަ އޮތީކީއެއް. ގާނޫނު ކިޔާވެސް ނުލާ، ގާނޫނުގަ ހުރި ކަންތައްތަކަށް މި ބޭފުޅުން، މި ހާއްސަކޮށް އެމްޑީޕީގެ ބޭފުޅުން މި ރައްދު ދެމުން ދާއިރުގަ އަޅުގަނޑު ހިތަށް އަރާ ހަގީގަތުގަ ވެސް މި ތިބޭފުޅުންގެ އިޚްލާޞްތެރިކަމެއް އޮވެގެންބާއޭ މި ވާހަކަފުޅު މި ދައްކަވަނީ. އާދެ، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް މި ގާނޫނުން މި ފެނިގެން ދަނީ ދިވެހިރާއްޖޭގަ ހެދިފަވާ ގާނޫނުތަކުގެ ތެރެއިން ކައުންސިލްތަކަށް އިތުރަށް ބާރުދީ، ކައުންސިލް ބާރުވެރި ކުރިޔާ މަންޒަރު. އަދި ކައުންސިލްތަކުން މި ޓޫރިޒަމް އިތުރަށް ތަރައްގީކޮށް، ބިންތައް ތަރައްގީކޮށް، ބިންތައް ކަނޑައެޅުމުގަ އެބޭފުޅުންނަށް އިތުރަށް ބާރުވެރިކަން ދީ، އެބޭފުޅުން އިތުރަށް ބާރުވެރި ކުރުވާ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. ޝައްކެއް ވެސް ނެތް، އަޅުގަނޑުމެންނަށް މި ގާނޫނުން އަޅުގަނޑުމެންނަށް މި ގައުމަށް އިޤްތިޞާދަށް އިތުރު ފުރިހަމަކަމެއް ގެނެސްދޭނެ ކަމާ މެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އަދި މި ގާނޫނަށް އަޅުގަނޑު ފުރިހަމަ ތާއީދު ކުރާ ވާހަކަ ވެސް ދަންނަވަން. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާޙް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދު މި ހުށަހެޅިފަ މިވާ ޓޫރިޒަމް ޤާނޫނުގެ މި އިސްލާހުތަކަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. އަދި މި ބިލް ހުށަހަޅުއްވައިދެއްވި މެމްބަރު، ތިމަރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ރިޔާޒަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ރައްޔިތުން މަޖިލީހުގަ ޤާނޫނުތަކާ، ގަވާއިދުތަކާ، ޤާނޫނު އަސާސީއާ މި އެއްޗިއްސަށް ބަދަލު މި ގެންނަނީ އާއްމު ގޮތެއްގަ އެ ގައުމެއްގެ އޭރެއްގެ އޮންނަ އިޤްތިޞާދީ ހާލަތާ، މީހުންގެ ދިރިއުޅުމަށް އަންނަ ވައްޓަފާޅިއާ، ގައުމަށް އަންނަމުންދާ ބަދަލުތަކާ، މި ކަންކަމަށް ބަލާފަ މި ޤާނޫނު އަސާސީއާ، ޤާނޫނުތަކާ، ގަވާއިދުތަކަށް މި އިސްލާހުތަކާ ބަދަލުތައް މި ގެންނަނީ. އެއީ އަޅުގަނޑުމެން ދުނިޔެ، ގައުމު، ގައުމެއް، ގައުމުތައް އޮތްހާ ހިނދަކު ނިމުމެއް އަންނާނެ ކަންތައްތަކެއް ނޫން. އަބަދުވެސް އެ ގައުމަކަށް އަންނަ ބަދަލުތައް، ގައުމުގެ އިޤްތިޞާދީ ހާލަތަށް އަންނަ ކުރިއެރުން، ނުވަތަ އިޤްތިޞާދީ ހާލަތަށް އަންނަ ހީނަރުކަން، ނުވަތަ ގައުމުގެ ފަރުދުންގެ އުޅުމާ އަޚުލާގާ، އެ އަޚުލާގީ މިންގަނޑުތަކާ މިކަންކަމަށް އަންނަ ބަދަލުތަކުގެ މައްޗަށް މި ޤާނޫނުތައް އަބަދުވެސް ބިނާވެގެން ދާނީ ޤާނޫނުތަކަށް އަންނަ ބަދަލުތައް. މިސާލަކަށް، މި މަސްތުވާ އެއްޗެހި ގާނޫނަށް ބަދަލު އަންނާނެ، އެކަންކަމުގަ މި އާއްމުން މި އެ ބޭނުންކުރާ މީހުންނަށް އަންނަ ބަދަލުތަކާ އެއްކޮށް. އެމީހުން އަމަލުކުރާ ގޮތެއްގެ މައްޗަށް އެ މަސްތުވާތަކެތި ގާނޫނަށް ބަދަލުތައް އަންނާނެ. ގޭންގު ބިލު ވެއްޖިއްޔާ، ގޭންގު ބިލާ ގުޅުން ހުރި ކަންތައްތަކަށް އަންނަ ބަދަލުތަކާ އެއްގޮތަށް. އެހެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ޓޫރިޒަމް ދާއިރާގެ އަކީ ހަގީގަތުގަ ޓޫރިޒަމަކީ ރާއްޖޭގެ އިޤްތިޞާދީ ލޭނާރު. ޓޫރިޒަމަކީ ރާއްޖެއަށް އާމްދަނީ ލިބޭ މައި ދޮރާށި. އަޅުގަނޑު މި ޕީއެންސީއަށް ވަގުތު އޮތްކަމަށް ވަންޏާ ވަގުތުކޮޅެއް އިތުރުކޮށްދެއްވުން ދަންނަވަން އެދެން. މި އަޅުގަނޑުމެން މި އިސްލާހަށް ވާހަކަ ދައްކާއިރުގަ އިދިކޮޅު ފަރާތްތަކުން ހަގީގަތުގަ ރައްޔިތުންނަށް މި ޓޫރިޒަމް ޤާނޫނަށް މިއަދު ހުށަހެޅިފަ މިވާ ނުވަ އިސްލާހުގެ ތެދު ދޮގު ވަރަށް ސާފުކޮށް އެބަޖެހޭ ބަޔާންކޮށްދޭން. މީގަ މިހިރީ ވަރަށް ފައިދާ ކުރަނިވި އިސްލާހުތަކެއް. މިސާލަކަށް ބުނަންޏާމު، 49 އަހަރަށް ނުވަތަ 75 އަހަރަށް ނުވަތަ 99 އަހަރަށް ރަށެއް ދީގެން އެއްފަހަރާ 10 މިލިއަން ޑޮލަރު އިންވެސްޓަރުންނަށް މިއަދު ދައްކަން އެއީ މި ދުނިޔޭގެ އިޤްތިޞާދީ ހާލަތު އޮތްގޮތުން ފަސޭހަ ކަމެއްތޯ؟ މި ސުވާލު ކުރައްވާއިރު އޭގެ ޖަވާބުވެސް ހަމަ އިދިކޮޅުން ދިނުމަކީ ނުވަތަ ވާހަކަ ދައްކާ މެމްބަރަކު ދިނުމަކީ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް މިކަންކަން އޮޅުންފިލާނެ ކަމެއް. ދުނިޔޭގެ ވެސް އިޤްތިޞާދީ ހާލަތު ވަރަށް ދަށް ދުވަސްތަކެއް. ޚާއްޞަ ގޮތެއްގަ ރާއްޖެ މިއޮތީ އިޤްތިޞާދީ ގޮތުން މިދިޔަ ވެރިކަމުގަ އެކަ އަނދަވަޅަކަށް ވައްޓާލާފަ. ބަޔަކަށް ނަގާ ނުގަނެވޭ މިންވަރަށް އަނދަވަޅަކަށް ވައްޓާލާ މި އެމްޑީޕީ ސަރުކާރުން މި ދިޔައީ. އެމްޑީޕީ ވެރިކަމެއް އަންނަ ކޮންމެ ފަހަރަކު ރާއްޖެ މި ހާލަތަށް މި ދުއްވާލާ މި ދަނީ. އެހެން ދެން އަންނަ ބަޔަކު މި އެބަ ޖެހޭ ނަގާ މި ކޮޅަށް ޖަހަން. ގާނޫނުތަކާ ގަވާއިދުތަކާ އެބޭފުޅުން ހަދާ މި ހުންނަނީކީ މި އެއްޗެހި އިންސާނުން ހަދާ ގޮތަކަށް ނޫން. މިސާލަކަށް ބުނަންޏާމު، އަޅުގަނޑުމެން މި އިހަށް ދުވަހު ގާނޫނު އަސާސީއަށް އިސްލާހެއް ގެނެސްގެން އެކަންތައް މިއޮތީ ވަރަށް ބޮޑު ކަމަކަށް. އެކަމް އެބޭފުޅުން ފައިބައިން ދިޔައީ މި އެންޓި ޑިފެކްޝަން ގާނޫނެއް ހަދާފަ. އެޔަކުންނެއް ވާ ނުވާއެއް ނޭނގެ. އެ ފުރިހަމަ ކުރުމަށްޓަކާ އަޅުމެން ގާނޫނު އަސާސީއަށް ވެސް މިތަނުން އިސްލާހު ގެނެސްގެން އެކަންކަން ވެސް ފުރިހަމަ ކުރީ. ފުރިހަމަ ކުރީމަ އެވެސް ރަނގަޅެއް ނުވި އެމްޑީޕީއަކަށް. އެމަ ހަގީގަތުގަ އެމްޑީޕީ މެމްބަރުން ވެސް އެމްޑީޕީގެ އިސް ކޮށް މަސައްކަތް ކުރާ ފަރާތްތަކުން ވިސްނާލަން އެބަޖެހޭ. 2023ގަ ދިވެހި ރައްޔިތުން އެމްޑީޕީއަށް ނޫނެކޭ ބުނި ސަބަބުތަކެއް އޮވެގެން. އޭރުގަ އެމްޑީޕީއަށް ނޫނެކޭ ބުނެފަ ރައްޔިތުން ނުބުނޭ އަޅުމެންނަށް ވެރިކަން ދީފަކާ އެމްޑީޕީ ބުނާ ގޮތަކަށްގޭ ޕީއެންސީ ވެރިކަން ކުރަން ވާނީ. އެހެމަ އެމްޑީޕީ މަގުމައްޗަށް ހަތަރު މީހުން އެއްވެފަ މިހެންނޭ ހަދަން ވާނީ ބުނީމަ، އެގޮތަށް ހަދަން އެދުވަހު ރައްޔިތުން އަޅުމެން ކާރި އެދިފަ އޮތްނަމަ އެގޮތަށް މިއަދުވެސް ސަރުކާރުން ކަން ކުރާނީ. އެކަމް އެމްޑީޕީއަށް މިކަން ކުރަން ނޭނގިގެން ވެރިކަން ބަދަލުކޮށްފަ މިއޮތީ އިއްޒަތްތެރި ރައީސް. އެމަ ހަގީގަތުގަ މި ރައްޔިތުންނަށް ވިސްނި ވަޑައިގަންނަވާނެ މި ކުޅެނީ ވަރަށް ބޮޑު ސިޔާސީ ގޭމެއް. މި ސަރުކާރުން ރައްޔިތުންގެ ހެވާ ލާބަޔަށް އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މަސައްކަތް ކުރައްވާ މަސައްކަތުން އެބޭފުޅުންނަށް އެބަ ފެނޭ ވަރަށް އުޖާލާ ގައުމެއް ބިނާވެގެން އަންނަތަން. ވަރަށް އުފާވެރިކޮށް ރައްޔިތުން ދިރިއުޅޭ ކުރިއަށް އޮތް ދުވަސްތަކުގަ އުޅެވޭނެ މަގުތަކެއް މިއަދުގެ ސަރުކާރުން އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ފަހިކުރަމުން ދާތަން އެބަ ފެނޭ. އެހެމަ ހަގީގަތުގަ އެބޭފުޅުންނަށް ވެގެން މިއުޅެނީ 2028 މާ ކުރިއަށް ފެނިގެން، 28 މާ ބޮޑަށް ބޮލަށް ލެވިގެން މިއުޅެނީ. މި ގާނޫނުތަކަށް ގެންނަ ބަދަލުތަކުގެ މައްސަލައެއް ނޫން މިއުޅެނީ. އިއްޒަތްތެރި ރައީސް، މިހާރު މި ގާނޫނަށް މި ގެނެވޭ އިސްލާހުގެ ތެރޭގަ މިސާލަކަށް 49 އަހަރު ނުވަތަ 75 އަހަރަށް 10 މިލިއަން ޑޮލަރު ދެއްކުމަކީ ފަސޭހަ ކަމެއް ނޫން. މިހާރު މިއޮތްގޮތުން 20 އަހަރު ދުވަހަށްވެސް މިސާލަކަށް މި ގާނޫނު އިސްލާހު ކުރާތާ 6 މަސް ތެރޭގަ ފައިސާ ދައްކާ ކަމަށް ވަންޏާމު 20 އަހަރަށް 2 މިލިއަން ޑޮލަރު ދެއްކިދާނެ. ބައެއް ބޭފުޅުން ބޭނުންވެދާނެ. މިސާލަކަށް ރިސޯޓްތައް ހިންގާ ފަރާތްތަކުން މިސާލަކަށް މިހާރު އެބޭފުޅުންގެ ރިސޯޓުގަ ބާކީ މުއްދަތު އޮތީޔޯ 20 އަހަރު. މިސާލަކަށް މި ރިސޯޓުތަކަކީ ބޭންކުތަކުން ލޯނާ އެއްޗިހި ނަގާއިރުގަ ރިސޯޓުތަކުގެ މުއްދަތު މި އެގްރިމެންޓުގަ ހުންނަ މުއްދަތަށް ވަރަށް ބޮޑަށް ބޭންކުތަކުން ބަލާނެ. ދުނިޔޭގެ ބޮޑެތި ބޭންކުތަކުން ބަލާނެ، އަދި ރާއްޖެ ވިޔަސް، އަދި ދުނިޔޭގެ ބޭންކުތައް ވިޔަސް، ލޯނެއް ނަގަންޏާ އެ ރިސޯޓެއްގެ މީހާއަށް އޮތީ 5 އަހަރުތޯ، 3 އަހަރުތޯ، 20 އަހަރުތޯ ބަލާނެ. އޭގެ މާނަޔަކީ ދިގު މުއްދަތަށް ލޯނު މި ނަގަނީ. 15 އަހަރަށް، 20 އަހަރަށް، 25 އަހަރަށް، 30 އަހަރަށް ނަގާ ލޯނުތަކުގަ އެބޭފުޅުންގެ ރިސޯޓުގެ މުއްދަތު އޮތީ ކިހާ މިންވަރަކަށް. އެހެން ބައެއް ބޭފުޅުން ބޭނުން ވެދާނެ 30 އަހަރު އޮތީމާ 15 އަހަރު އިތުރުކޮށްލަން. މިހާރު މިއޮތްގޮތުން 25 އަހަރު އިތުރު ކުރާ ކަމަށް 3 މިލިއަން ޑޮލަރު ދެއްކީމަ، އެއީ ހަގީގަތުގަ ރިސޯޓް އަންނަ މާބޮޑު އުނދަގުލަކަށް ނުވެދާނެ. ދެން އޭގެ ފަހުން މި 6 މަސް ދުވަހުގެ ފަހުން މި އަންނަނީ މިތާ ބައެއް މެމްބަރުން ވާހަކަފުޅު ދައްކަވާ ކޮންމެ 6 މަހަކުން ޑިސްކައުންޓް ދެނީ. އެހެންނެއް ނޫން މި ގާނޫނުގަ މިއޮތީ. މި ގާނޫނު އިސްލާހު ކުރާ ދުވަހުން ފެށިގެން ފުރަތަމަ 6 މަސް ތެރޭގަ މި ފުރުސަތުތައް މިހިރީ. އޭގެ ފަހުން މުއްދަތު އިތުރު ކުރާނަމަ ކޮންމެ އަހަރަކަށް 2 ލައްކަ ޑޮލަރު ދައްކާ ގޮތަށް މީގަ މިހިރީ. ދެން އިއްޒަތްތެރި ރައީސް، އަޅުމެން ވިސްނާލަން ޖެހޭ ގައުމުގެ އިޤްތިޞާދު އަޅުގަނޑުމެން ހަމަޔަކަށް އެޅުވުމަށްޓަކާ މި ގާނޫނުތަކަށް މުހިއްމު އިސްލާހުތަކެއް ގެނެސް، ރައްޔިތުންނާ ސަރުކާރަށް ފައިދާހުރި، ސަރުކާރުން ރައްޔިތުންނަށް ފައިދާހުރި މަސައްކަތެއް ކުރަމުންދާ ދަނޑިވަޅެއްގަ ގައުމުގެ އިޤްތިޞާދު ހަލާކޮށްލެވޭނެ ކަންތައްތަކެއް ހަގީގަތުގަ އިދިކޮޅުން ކޮށްގެން ނުވާނެ. ޒިންމާދާރު މަސައްކަތްތަކެއް ކުރައްވަމާނެ. ބައެއް ބޭފުޅުން ވާހަކަފުޅު ދެއްކެވިއިރުގަ ވިދާޅުވެއްޖެ، މިހާރު ކާރީގަ ހުރި ހުރިހާ ރަށަކާ ރަށްރަށުގެ ހުރި ބިންތަކާ އެއްޗިހި ރައީސުލްޖުމްހޫރިއްޔާ އެއްކޮޅަށް ނަގަނީ. އެހެންނެއް ނޫން މި ބިލުގަ މިއޮތީ އިއްޒަތްތެރި ރައީސް. މި ބިލުގަ މިއޮތްގޮތުން އެ ރަށެއްގެ ނުވަތަ އެ ސިޓީއެއްގެ އެ ރަށުގަ ހިމެނޭ ޓޫރިޒަމް ދާއިރާގެ ބިންތައް އެ ރަށުގެ ކައުންސިލަށް އިޚްތިޔާރު މިއޮތީ. އެހެންނަމަވެސް އެ ރަށެއްގެ އިހްތިސޯސް ތެރޭގަ ހުރި ފަޅުތަކާ ރަށްތައް. އެއީ ހަގީގަތުގަ މި ބޭފުޅުން އެބަ އެއްކޮޅުން އެބުނޭ ރަށްރަށަށް މި ސިޓީތަކަށް ކައުންސިލްތަކަށް ބާރު ދޭށޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ ވިސްނުންފުޅަކީ އެ ރަށުގެ އިހްތިސޯސް ތެރޭގަ ފަޅެއް އޮވެއްޖިއްޔާ، ރަށެއް އޮވެއްޖިއްޔާ، އެކަންކަން ކުރުން އެ ރަށްރަށަށް ފަހިކޮށްދިނުމަށްޓަކާ، އެ ކައުންސިލްތަކަށް، އެ ސިޓީތަކަށް އޭގެ މަންފާ ހޯދައިދިނުމަށްޓަކާ، އެ ރައްޔިތުންނަށް އެ ފައިދާ ހޯދައިދިނުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ނުވަތަ ސަރުކާރުން މި ބިލުގަ ދެން ހުރި ބައިތައް ހިމަނާފަ މިހިރީ. ރައީސުލްޖުމްހޫރިއްޔާގެ އަތްޕުޅަށް އެއްވެސް ބާރެއް ނަގާ ވާހަކައެއް ނެތް މިއަކު. އެމަ ވާހަކަ ދެއްކިދާނެ ވަރަށް ގިނަ، ވަރަށް ނުބައި، ވަރަށް ވިޔާނުދާ ގޮތްގޮތަށް ވެސް. ދެން ފައިސާ ޗާޕުކުރާ ވާހަކަ ވެސް އެބައިވޭ. މި ސަރުކާރަކުން ނުކުރާނެ ފައިސާ ޗާޕެއް. އެއީ މި ސަރުކާރުން ކުރާނެ ކަމެއް ނޫން. އެކަމަ ދަންނަވާންޖެ އެމްޑީޕީ ސަރުކާރުގަ ފައިސާ ޗާޕުކުރިއިރު މި ގައުމެއްގަ ނޫންތޯއޭ ޗާޕުކުރީ؟ ކޮން ގައުމެއްގަ ތިބެން؟ އެފްރިކާގެ ގައުމެއްގަތޯއޭ މި ގައުމަށް އެއްޗެހި އެތެރެކުރީ؟ 8 ބިލިއަން ރުފިޔާ ޗާޕުކުރީ. ނިންމާލަން އުޅެމުން ވެސް 8 ބިލިއަން. އޭރަކު ގައުމަކަށް އެއްވެސް ކަމެއް ނުވޭ. އެކަމް އޭރުގަ ގައުމަށް ލިބުނު ގެއްލުމުގެ ސަބަބުން އަޅުގަނޑުމެން މި ސަރުކާރަކުން އެކަމެއް ނުކުރާނެ. މީކީ ބަހާ އަމަލާ ދިމާ ނުވާ ސަރުކާރެއް ނޫން. އަޅުގަނޑުމެން މިކުރާ ރަނގަޅު މަސައްކަތްތައް އެހެން ހަގީގަތުގަ އަޅުގަނޑު މި ދަންނަވާލަން ބޭނުންވަނީ ނޫސްވެރިންނަށް ވެސް، މީޑިއާތަކަށް ވެސް، ސޯޝަލް މީޑިއާގަ ވާހަކަފުޅު ދައްކަވާ ބޭފުޅުންނަށް ވެސް ހަގީގަތާ އެއްގޮތަށް ރައްޔިތުންނަށް ކަންކަން ނޯޅޭ ގޮތަށް އޮޅުން ފިލާ ގޮތަށް ވާހަކަ ދައްކަވާށޭ. އެއްގޮތަކަށް ވެސް ސިޔާސީ މަގްސަދެއް، ސިޔާސީ މަންފާއެއް ހާސިލުކުރުމަށްޓަކާ ދޮގު ހަދައިގެން މި ހާއްސަ ގޮތެއްގަ މި ބަރަކާތްތެރި ރަމްޟާން މަސް މި. އަޅުގަނޑުމެން ސަމާސަޔަކަށް ވެސް ނޫނީ ރައްޔިތުން މަޖިލީހުގެ މި ފުލޯގަ ވެސް ދޮގެއް ހަދައިފިއްޔާ އެ ފާފަ ލިބޭނެ. ހަމަ ނުދިންނަވާވަރު ކަންކަން މި ހުންނަނީ. މިސާލަކަށް ރަމްޟާން މަހު މި ކުރާ އަޅުކަން ވެސް، ހެޔޮ އަޅުކަން ވެސް އެ އެހެން މަސްތަކާ އަޅާ ބަލާއިރުގަ ސުންނަތެއް ވެސް ފަރުޟަކާ އެއްވަރަށް މި ސަވާބު ލިބޭ ގޮތަށް ދޮގު ވެސް ހަމަ އެ ނުބައިވާނެ އިނގޭތޯ ދޮގެއް ހަދައިފިއްޔާ. އެހެންވީމަ ހަގީގަތުގަ އެމްޑީޕީން މިހާރު މިސާލަކަށް ރަމްޟާން މަހު ތަރާވީސް ނުނިމެނިސް މަގުމައްޗަށް ނުކުމެގެން އިއްޒަތްތެރި ރައީސް ކޮން ސަކަރާތެއްތޯ މި ޖަހަނީ؟ އެތާ އުޅެނީ ހަތަރު މީހުންނޭ. މީ ކޮން ކަމެއްތޯ؟ ދެން ހަމަ ތާޅަފިލި މިގޮވަނީ މީހުން އަންނާށޭ، މީހުން އަންނާށޭ، ފުލެޓު ލިބޭނެ. ކޮން ފުލެޓެއް ލިބޭނެ އެތަނަށް ގޮސްގެން؟ އަޅުގަނޑުމެން މި ސަރުކާރުން ފުލެޓު ވެސް އެދެނީ އިންސާފުވެރިކަމާއެކު. އެމްޑީޕީއަކަށް ހާމައެއް ނުކޮށްދެވޭނެ. މި އެންމެ ކަމެއް ވެސް އަޅުގަނޑުމެން މި ސަރުކާރުން ފުލެޓަށް މި ޚިޔާނާތެއް ގޮތުގަ އެކަން ކުރާ އެންމެ ސަބަބެއް. އެމްޑީޕީން އޮތީ މުޅި އެތި ނުބައިކޮށް ބަހާލާފަ އިއްޒަތްތެރި ރައީސް. ނިޒާމާ ބެހޭ ނުކުތާއަކަށް ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ރައީސް، އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހު އެ ދައްކަވަނީ ހުށަހެޅިފަ ބިލަކާ ބެހޭ ގޮތަކުން ނޫން، މުޅިން އަމިއްލަ ވާހަކަތައް ޕްރޮމޯޓް ކުރުމާ ރަމްޟާން މަހު ދޮގު ހެދުމުގެ މިކަން އިއްޒަތްތެރި ބައްލަވާ މެމްބަރު އިށީނދެވަޑައިގެންދެއްވުން އެދެން. މި އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވަރަށް ތަފްސީލުކޮށް އެ ބިލުގެ ހުރި މާއްދާތަކަށް ދަންދެން ވާހަކަފުޅު ދައްކަވަމުން އައިސް އެއާ ގުޅުންހުރި އެހެން ވާހަކަތައް ދެއްކެވުމަކީ އެއީ އަދި ބިލުގެ ދާއިރާއިން ބޭރުވުން ކަމަކަށް ބަލައެއް ނުގަންނަން. އެހެންވީމަ ނިޒާމީ ނުކުތާއެއް ކަމަކަށް އަޅުގަނޑު ބަލައެއް ނުގަންނަން. އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވުން އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ހަގީގަތުގަ ރައީސް މި ރަމްޟާން މަހު އެގޮތަށް އަޅުގަނޑު ހަމަ ނިޒާމީ މި ނުކުތާއެއް ނުނެގޭ ކަހަލަ ކަމެއްގަ ނެގީމަ މި ވާހަކަ ވެސް އޮޅުން އަރާ ކަހަލަ ކަމެއް އެ ކުރެއްވީ އިނގޭތޯ. އެ ރަމްޟާން މަހަކު މިހެން ނުކާ ހުންނައިރު ފަސޭހައެއް ނޫން މިތާ ތެދުވެގެން. އެހެން ނަމަވެސް މި ބޭފުޅުން އިތުރުފުޅު ހައްދަވާތީ މިއަދު މި ތެދުވީ ވެސް އަޅުގަނޑު. މި ބިލުގަ މިހިރީ ޓޫރިޒަމާ ބެހޭ ގާނޫނެއް ނޫން، އެހެން ގާނޫނުތަކަށް ވެސް ކިތަންމެ އިސްލާހެއް ވެސް ގެނެސްފާނެ. އެމްޑީޕީން އޮވެދާނެ އިސްލާހު ނުގެނެސް ދުއްވާލާފަ. އެމްޑީޕީން ތިބި ނޫންތޯ އޮޑިޓް ރިޕޯޓްތަކާ އެއްޗެހި 5 އަހަރު ދުވަސް ދިޔައިރުގަ އެއްވެސް އެއްޗެއް ނުހުށަނާޅާ ވެސް. އެމީހުން ތިބޭ ގޮތަކަށް ހުރިހާ ސަރުކާރަކުން ނުތިބޭނެ. އެހެން އަޅުގަނޑުމެން މި ސަރުކާރުން އޭރެއްގަ ގައުމަށް އެންމެ ފައިދާ ހުރި ގޮތަކަށް، އެންމެ މަންފާ ހުރި ގޮތަކަށް، ގާނޫނުތަކާ ގަވާއިދުތަކަށް އިސްލާހު ގެންނަން ޖެހޭ އިސްލާހެއް ގެންނާނެ. ރައްޔިތުން މަޖިލީސް މި އޮންނަނީ ގާނޫނު ހަދަން، ގާނޫނުތަކަށް އިސްލާހު ގެންނަން، އެއްޗިހި ބަދަލު ކުރަން ޖެހޭ ވަގުތު ބަދަލު ކުރަން، ރައްޔިތުންނަށް އެންމެ މަންފާ ހުރި ގޮތަކަށް އެކަން ކުރަން ޖެހޭ ވަގުތު އެކަން ކުރަން. އެހެން އަޅުގަނޑު ހަމަ ދިވެހި ސަރުކާރަށް ދަންނަވާލަން ބޭނުންވަނީ، ސަރުކާރުން ތިޔަ ފޮނުއްވާ ބިލްތަކަށް އަޅުމެން ޕީއެންސީގެ މި ޕާލަމެންޓްރީ ގުރޫޕުން ވަރަށް ބޮޑަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން ބޭނުން. އަޅުމެންގެ ފުރިހަމަ ސަޕޯޓް އޮންނާނެ. އަދި ދިވެހި ރައްޔިތުން ވެސް ބައްލަވާ ވަގުތު ނޫސް ކިޔާ ނޫހަކުން އެކުރައްވާ ސާވޭތައް، ސަރުކާރުން އަޅުއްވާ ފިޔަވަޅުތަކަށް ރައްޔިތުން ދެކޭ ގޮތް ކޮންމެ ރަށެއް އެހެރީ 80 ޕަސެންޓު މަތީގަ. ބައެއް ބޭފުޅުން ވިދާޅުވެދާނެ ދޮގެކޭ. ހުން ބައްލަވާ، އައްބާސް މެން ހަމަ ރަށްރަށުގަ ތި އުޅުއްވަނީ. ހަމަ ދާއިރާއިން އޮތް ތިން ރަށުގެ ސާވޭން ހައްދަވާ. އެމަ ހަގީގަތުގަ އިއްޒަތްތެރި ރައީސް މި ބިލަށް އަޅުން ތާއީދު ކުރަން. އަދި މިފަދަ ބިލެއް ފޮނުވާ ދެއްވި ކަމަށްޓަކާ ދިވެހި ސަރުކާރަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާ ކުރަމުން އަޅުން ނިންމާލާނީ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުން ފުރުސަތު މި އަރުވަނީ ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސައުދުﷲ ހިލްމީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 2/99، ދިވެހިރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ގާނޫނަށް މިއަދު މި ގެނެވޭ އިސްލާހަށް ބަލާއިރު، އަޅުގަނޑަށް އެންމެ ފާހަގަކޮށްލެވޭ އެއްކަމަކީ، ރަށްރަށުގެ އިހްތިސާސް ތެރޭގަ ހިމެނޭ ފަޅުތައް ނުވަތަ ރަށްތައް ރިސޯޓް ހެދުމަށް ދޫކުރާ އުސޫލު ވަކި ގޮތަކަށް ކަނޑައެޅިގެން ދާދިޔުން. އިއްޒަތްތެރި ރައީސް، ކޮންމެ ގައުމެއްގެ ވެސް އޭރަކު އޮންނަ ސަރުކާރެއް އަންނަނީ ރައްޔިތުންނާ ވައުދުތަކެއް ވެ ވަޑައިގެން. އަދި އެ ދުވަސްވަރު ނޫނީ އެ 5 އަހަރު ދުވަހު ތެރޭގަ ގައުމަށް ދިމާވާ ހުރިހާ ކަމެއްގެ ޒިންމާ ނަގަން ޖެހޭ ފަރާތަކީ ދިވެހިރާއްޖޭގެ އޭރަކު ހުންނަ ރައީސުލްޖުމްހޫރިއްޔާ. އެހެންކަމުން ރަށްރަށާ ހަވާލުކުރެވޭ ފަޅު ނޫނީ ރަށްތައް އެ ރަށެއްގެ ކައުންސިލުން ދޫކުރާ ގޮތަށް އޮވެއްޖެ ނަމަ، އޭގެ އެންމެ ރަނގަޅު ފައިދާތަކެއް ރައްޔިތުންނާ ހިސާބަށް ނުލިބުމަކީ އެންމެ އެކަށީގެންވާ ކަމެއް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް މިހާރުވެސް އެކިއެކި ކައުންސިލްތަކުން ކަންތައްތައް ކުރަމުން ދާގޮތް އެންމެ ރަނގަޅަށް ފެންނަމުން ދޭ. އަޅުގަނޑު މި ދަންނަވަނީކީ ހުރިހާ ކައުންސިލްތަކެއްގެ ވާހަކައެއް ނޫން، މަދު ކައުންސިލްތަކެއްގެ ސަބަބުން އެހެން ކައުންސިލްތަކަށް އޭގެ އަސަރު ކުރަމުން ދާ ވާހަކަ. އިއްޒަތްތެރި ރައީސް، ހަމަ އެއާއެކީގަ މީގަ ފާހަގަކޮށްލެވޭ އަނެއްކަމަކީ، ކްރޮސް ސަބްސިޑީ ގޮތުގަ ދެވޭ ބިން އަދި ރަށްތަކަށް ވަކި އުސޫލެއް، ވަކި ހަމަތަކަށް އެ ގެނެވޭ އިސްލާހު. އެވެސް އަޅުގަނޑު ދަންނަވާނީ ހަމަ ކޮންމެހެން ވެސް ކުރަންޖެހޭ ކަމެކޭ. ބައެއް ފަހަރަށް އެބަހުރި ކްރޮސް ސަބްސިޑީ ގޮތުގަ ދެވޭ ރަށްތައް ނޫނިއްޔާމު ބިންތައް ބޭނުންކޮށްގެން، އެހެންނަމަވެސް އަސްލު ހަގީގީ މަސައްކަތަށް ދޫކުރެވޭ ކަންތައްތައް ނުކުރެވި. އެ މަސައްކަތް ހުއްޓިފަ ދާއިރުވެސް އެމީހުންނަށް އެ ހަވާލުކުރެވޭ ކްރޮސް ސަބްސިޑީގެ އަނބުރާ ސަރުކާރަށް ހަވާލެއް ނުކުރެވޭ. އެހެންވެސް އެބަހުރި ވަރަށް ގިނަ ކަންތައްތައް. އެހެމަ އެކަމަށް ވެސް ހައްލެއް ގެނައުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އެއީ ޚިދުމަތެއް ދިނުމަށް ނޫނީ ކަމެއް ކުރުމަށް ހަވާލު ކޮށްފަ އޭގެ ބަދަލެއް ގޮތުގަ ދޭ ކަންތައްތައް އެކަމެއް ނުކުރާ ކަމެއްޖާ ނެގެން ވެސް ޖެހޭނެ. އެހެމަ އެ އުސޫލުން އެ ކަންތައްތައް ކުރަން ޖެހޭނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރޭ. އިއްޒަތްތެރި ރައީސް، ހަމަ އެއާއެކީގަ ޓޫރިޒަމް ޓްރަސްޓް ފަންޑެއް ގާއިމް ކުރުމަކީ ވެސް މި އިސްލާހުން ހިމެނޭ ކަމެއް. އެވެސް އަޅުގަނޑު ދަންނަވާނީ ހަމަ މިހާރު، މި ހާލަތަށް ބަލާއިރު ހަމަ ވަރަށް މުހިއްމު ކަމެކޭ. ރާއްޖޭގެ އިޤްތިޞާދު މިއޮތީ ވަރަށް ބޮޑަށް ދަށަށް ގޮއްސަ، ދަށަށް ދިޔުމުގެ އަސްލަކީ ކޮބައިތޯވެސް އަޅުގަނޑުމެން ބަލަންޖެހޭ. ހަމަ ޔަގީނުން ވެސް މި ވޭތުވެދިޔަ، މި ސަރުކާރުން ވޭތުވެދިޔަ ގާތްގަނޑަކަށް 12، 13 ވަރަކަށް މަސް ތެރޭގަ އެޅުވި ފިޔަވަޅުތަކުގެ ސަބަބަކުން ނޫން މި ހިސާބަށް އަންނަން މި ޖެހުނީކީ. މީ މާ ކުރިއްސުރެ އަންނަމުން އަންނަމުން އަންނަން ޖެހޭ އާ ކަމެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެހެމަ އަޅުގަނޑު ތަކުރާރުކޮށް މިއަދުވެސް ގޮވާލަން ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އަދި މި ސަރުކާރަށް މިކަން ވެފައިވާ ގޮތެއް ބައްލަވާ ދެއްވަން ކަމާބެހޭ މާހިރުންގެ ޓީމަކުން ނޫނިއްޔާމު އެކަން އެ ރައްޔިތުންނަށް ހާމަކޮށްލަ ދެއްވަން. އެއީ އެމްޑީޕީ ސަރުކާރު ނޫނީ ތިބޭ ބޭފުޅުން ނޫނީ އެމްޑީޕީ އެ ތިބޭ ބޭފުޅުން މިހާރު މި އަޅުއްވަނީ މި ސަރުކާރު ބޮލުގަ މި ބަދުނާމްތައް. އެހެންނަމަސް ހަގީގަތަކީ މި ސަރުކާރު ބޮލުގަ މި ބަދުނާމްތައް އެޅުވޭކަށް ނެތް. އެއީ ކަންތައްތައް ކުރިއްސުރެ ކުރެވިފަ ހުރި ގޮތުން މި ހިސާބަށް އަންނަން ޖެހެނީ. އިއްޒަތްތެރި ރައީސް، އަޅުމެންނަށް އިއްޔެގެސް ނޫސްތަކުން އަޑުއިވުނީ ގާތްގަނޑަކަށް 2 ބިލިއަނެއްހާ ރުފިޔާގެ ދަރަނި އަދާކުރަން ޖެހުނު ވާހަކަ. އަޅުމެންނަށް ގައުމަށް މަހަކު ލިބޭ އަދަދަށްވުރެ ބޮޑު އެއްޗެއް ދައްކަން ޖެހިފަ ވާކަން. އެއީ އަޅުމެންނަށް ގައުމަށް ބަލާއިރު މި އެކަން ކުރި ބަޔަކު އެކަން ކުރީ ކީއްވެގެންތޯ އެކަން ތަހުގީގު ކުރަން ޖެހޭ ފަދަ ކަމެއް އިއްޒަތްތެރި ރައީސް. އަޅުމެން ގައުމަށް ނުލިބޭ އަދަދެއް ދައްކަން އެ ނެގުމަކީ އެއީ ފުރަތަމަ ވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން ކޮށްގެން ވާނެ ކަމެއް ނޫން. އެހެންކަމުން މި ގެނެވޭ އިސްލާހަށް އަޅުގަނޑު ތާއީދުކުރާ ވާހަކަ ދަންނަވަން. އަދި ހަމަ އެއާއެކީގަ މިހާރު މި އިޤްތިޞާދަށް ދިމާވެފައި ކަންތައްތަކުގެ އަސްލު ހޯދުމަށް ކުރަންޖެހޭ މަސައްކަތް ކުރުމަށް އަޅުގަނޑު ދިވެހި ސަރުކާރަށް ގޮވާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޓޫރިޒަމް ގާނޫނަށް ހުށަހެޅިފައިވާ އިސްލާހަށް ބަލާލާއިރުގަ، އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ހަގީގަތުގަވެސް، އެއްވެސް ސިޔާސަތެއް ނެތި އިރުއިރުކޮޅާ ގާނޫނަށް އިސްލާހު ގެނެވޭ މަންޒަރު. އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ އެކިއެކި ނަންނަމުގަ ހީލަން ހަދާގެން އޮޅުވާލާގެން ފައިސާ ޗާޕު ކުރުމުގެ މަސައްކަތް ޓޫރިޒަމް އިންޑަސްޓްރީއަށް ގެއްލުންވާ ގޮތަށް ކުރަމުންދާ މަންޒަރު. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ދިވެހި ރައްޔިތުން ޓޫރިޒަމް ދާއިރާގަ މަސައްކަތްކޮށްގެން ހޯދާ ލާރި އަރާމު ދިރިއުޅުމަށްޓަކާ، އަރާމު ދިރިއުޅުމެއް އުޅުމަށްޓަކާ، ފުލެޓު ނުވަތަ ގޯތި ހޯދުމަށްޓަކާ ކުރި މަސައްކަތްތައް ޓޫރިޒަމް އެ ފައިދާ ބޭނުން ނުކުރެވޭ ގޮތަށް ސަރުކާރުން އޮޅާލާ މަންޒަރު. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ދައުލަތް ހިންގަން ނޭނގި ގައުމުގެ އިޤްތިޞާދީ ހާލަތު އިނދަޖެހިގެންދާ މަންޒަރު. ދިވެހިރާއްޖެއަށް އަންނަ ޓޫރިސްޓުން އިއްޒަތްތެރި ރައީސް މަދެއް ނުވޭ. ދިވެހިރާއްޖެއަށް ލިބޭ އާމްދަނީ ޖުމްލަ ގޮތެއްގަ މަދެއް ނުވޭ. އެހެންނަމަވެސް، ހިންގަން ނޭނގުމުގެ ސަބަބުން ދިވެހިރާއްޖޭގެ މާލީ ހާލަތު، މާލީ ސިޔާސަތު އޮޅި ފޮޅިވެގެންދާ މަންޒަރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ނާގާބިލް ސަރުކާރަކާ ދިވެހި ރައްޔިތުން ވެރިކަން ހަވާލު ކުރީމާ ފެންނާނެ ހަތަރެތި. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އިއްޒަތްތެރި ރައީސް، ދިވެހި ރައްޔިތުންނަށް ތަރައްގީގެ މަގުގަ ކުރެވޭ އެއްވެސް ކަމެއް ނުފެނޭ. މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ޓޫރިޒަމް ދާއިރާއިން އަޅުގަނޑުމެން މި ހޯދާ ލާރިން ހިންގަން ހުރި ހުރިހާ ޕްރޮޖެކްޓްތަކެއް ނުހިނގި ހުއްޓިފައިވާ މަންޒަރު. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ޓޫރިޒަމް މި ރާއްޖޭގެ ރަންބިސްއަޅާ ކުކުޅުގެ ގޮތުގަ ހިނގަމުން އައި ޓޫރިޒަމް މި ބޭނުންކޮށްގެން ދިވެހިރާއްޖެ ތަރައްގީ ކުރަން އޮތް، ތަރައްގީ ކުރަމުން އައި އައުން މިއަދު ހުއްޓިފައިވާ މަންޒަރު. އަޅުމެންނަށް އަޑުއިވިގެން މިދަނީ މި އަހަރު ވެސް ދެން އިތުރު އެއްވެސް ޕްރޮޖެކްޓެއް ދިވެހިރާއްޖޭގަ ނުހިނގާނެ ވާހަކަ. ތަރައްގީގެ އެއްވެސް ޕްރޮޖެކްޓެއް ނުހިނގާނެ ވާހަކަ. ހުރިހާ ޕްރޮޖެކްޓެއް ހުއްޓިފަ، ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކަށް ޕްރޮޖެކްޓްތައް ކުރިއަށް އޮތް ތަންތަނުގަ ކުދިކުދި ޕްރޮޖެކްޓްތައް ހަވާލުކޮށްގެން، ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކަށް މުވައްޒަފުން އިތުރުކޮށްގެން، އެ މުވައްޒަފުންނަށް މުސާރަ ދީގެން، ބައިތިއްބައިގެން، ފައިސާ ދީގެން ކަންކަން ކުރާ މަންޒަރު އިއްޒަތްތެރި ރައީސް. އަޅުމެންނަށް މިއަދު ހަމަ ހަގީގަތުގަވެސް މި ރާއްޖޭގެ ވެރިކަން ހަވާލު ކުރެވިފަ މިވާ ފަރާތްތަކަކީ ވެރިކަން ހިންގަން ނޭނގޭ، ދައުލަތެއް ހިންގަން ނޭނގޭ، ދައުލަތުގެ މުޅި ބާރުތަކާ، މުޅި ބާރުތައް މުށުތެރެއަށް ލައިގެން، ހުދުމުހުތާރު ވެރިކަމަކާ ދިމާލަށް ވެރިކަން ހިންގުމުގެ މަސައްކަތް ކުރަމުންދާ މަންޒަރު. އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަނީ، އަޅުގަނޑުމެންގެ ޖުޑިޝަރީ އެކީ އެކަށް ޕެރަލައިޒް ވެފައިވާ މަންޒަރު. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ކުއްލިއަކަށް 13 މިނެޓުގެ ތެރޭގަ ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުން ސަސްޕެންޑް ކުރެވިފައިވާ މަންޒަރު. ކިހިނެއްތޯ މިގޮތަށް އިތުބާރު ނެތް ޖުޑިޝަރީއެއް ހިނގަމުންދާ ގައުމަކަށް ޓޫރިސްޓުން އައިސް އިންވެސްޓަރުން އައިސް މިތަނުގަ އިންވެސްޓް ކުރާނީ؟ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އިންވެސްޓަރުންނާ ބީރައްޓެހި ސިޔާސަތުތަކެއް މި ރާއްޖޭގެ ޓޫރިޒަމްގެ ގާނޫނަށް ގެނެވި، އަދި މުޅި ގައުމުގެ ތެރޭގަ ވެސް އިންވެސްޓަރުންނާ ބީރައްޓެހި ސިޔާސަތުތަކެއް ގެނެވޭތަން. ހަމަ އެގޮތަށް މި ގާނޫނަށް ބަލާ، މި ހުށަހެޅިފައިވާ އިސްލާހަށް ބަލާއިރު، މޮހޮނަށް އޮޑިދޭ އިސްލާހެއް ވެސް އަޅުގަނޑަށް ކީދާނެ މީ. އިއްޒަތްތެރި ރައީސް، ރަށްރަށުގެ އިހްތިސޯސް ތެރޭގަ ރަށްރަށް ހިމަނާފަ ކައުންސިލްތަކަށް ތިމަންނާ އެ ބާރު ދިނީއޭ ވިދާޅުވެ ކައުންސިލްތަކަށް އިތުރު ރަށްރަށާ ފަޅުރަށް ދީފަ، އެ ރަށްރަށުގަ ކައުންސިލްތަކަށް އެއްވެސް ކަމެއް ނުކުރެވޭ ގޮތަށް މި އިސްލާހު މި ގެންނަނީ. އެ ބާރު ވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ އަތްމައްޗަށް. ރައީސުލްޖުމްހޫރިއްޔާ ކޯއްޗެއް ރައީސުލްޖުމްހޫރިއްޔާގެ އަތްމައްޗަށް ނުލިބިގެންތޯ މި އުޅެނީ؟ ނިޒާމީ މައްސަލައަކަށް މިހާރު ފުރުސަތު މިއަރުވަނީ ހެންވޭރު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އައިފާން. އިއްޒަތްތެރި ރައީސް، ރަމްޟާން މަހު މުތުލަގަށް ދޮގު ހަދާތީ ހަމަ އަޅުގަނޑަށް ކެތްނުކުރެވިގެން މި ފުރުސަތުގެ ބޭނުން މި ހިފީ. ވަރަށް ސާފުކޮށް މި ހަމަ ހުށަހެޅިފައި އިސްލާހުގަ ބަޔާން ކޮށްފަ ނެތް ކަމެއް މިހާރުވެސް އަމަލު ކުރަމުން އަންނަ ކަމަކީ ލާމަރުކަޒީ ގާނޫނަށް މިއާ އިސްލާހުތަކާ އެއްގޮތަށް އަނެއް ރަށެއް، އަނެއް އެ ކައުންސިލެއްގެ އިހުތިސޯސް ތެރޭގަ ހިމެނޭ ނޫނީ އިހުތިސޯސް ތެރެއަށް ލާ ރަށެއް ނުވަތަ ފަޅެއް އެތަން މިހާރުވެސް ދިނުމުގެ ބާރު އޮންނަނީ ރައީސުލްޖުމްހޫރިއްޔާ އެ ތަނެއް ކަނޑައެޅުމުގެ އެ ރަށެއްގެ އިއްޒަތްތެރި އިހުތިސޯސް މެމްބަރު ތެރެއަށް. އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގެން ދެއްވާ. ރައްޔިތުންގެ މަޖިލީހުގެ ބަހުސްގަ، ނޯ، އިށީނދެވަޑައިގެން ދެއްވާ އިނގޭތޯ. ރައްޔިތުންގެ މަޖިލީހުގެ ބަހުސްގަ އިއްޒަތްތެރި މެމްބަރަކު ދައްކަވަމުންދާ ވާހަކައިގެ އިތުރު ތަފްސީލު ދެއްވާކަށް އިތުރު އެހެން މެމްބަރަކަށް އަޅުގަނޑު ފުރުސަތެއް ނާރުވާނަން. ނިޒާމީ ނުކުތާއެއް ކަމަކު ބަލައެއް ނުގަންނަން. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވުމަށް އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އެއްވެސް ފަޅެއްގަ ނުވަތަ ކައުންސިލެއް ރަށެއްގެ އިހުތިސޯސުގައިވާ ރަށެއް، ތަނެއްގަ، ފަޅެއްގަ، ރަށެއްގަ ޓޫރިސްޓު ހިދުމަތެއް، ޓޫރިޒަމް ހިދުމަތެއް ދިނުމުގެ ފުރުސަތު މި ގާނޫނުގެ ދަށުން އެބަ މަނާކުރޭ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ޓޫރިސްޓު ހޮޓާ އެއީ އޭގެ ޒާތުގަ ކައުންސިލުން ދޫކުރި ކަމުގަ ވިޔަސް ވެސް، އަތޮޅު ކައުންސިލުން ދޫކުރި ކަމުގަ ވިޔަސް، ސިޓީ ކައުންސިލުން ދޫކުރި ކަމުގަ ވިޔަސް، ވަކި ސިފަތަކެއް ހަމަވާ ނަމަ ޓޫރިސްޓު ހޮޓަލަކަށް ވާނެ. އާންމު ގޮތެއްގަ ޓޫރިސްޓު ހޮޓަލަކީ ގެސްޓް ހައުސްތަކަށްވުރެ ސަރވިސްތައް ގިނަ ނުވަތަ ކޮޓަރިތައް ގިނަ އެ ވަކި އުސޫލެއްގެ ތެރެއިން ދޫކުރެވޭ ގޮތަށް. އެހެންވީމަ އެ މާއްދާ އިސްލާހު ކުރުމަކީ މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ކަނޑައެޅިގެން ގަސްތުގަ ތިބެ ފުނޑާލާ މަންޒަރު، ފައިސާ ޗާޕްކޮށްގެން، 14 ބިލިއަން ރުފިޔާގެ ފައިސާ ޗާޕްކޮށްގެން އިޤްތިޞާދު ފުނޑާލުމަށް ކުރަމުންދާ މަސައްކަތް އަޅުގަނޑު ކުށްވެރި ކުރަން. އޭގެ ނަތީޖާއަކީ ދިވެހި ރައްޔިތުން އޭގެ އަގު ދައްކަން ޖެހުން، އޭގެ ނަތީޖާއަކީ ތަކެތީގެ އަގު ބޮޑުވުން، އޭގެ ނަތީޖާއަކީ ޑޮލަރުގެ އަގު ހިފެހެއްޓޭ ވަރަށްވުރެ މާބޮޑަށް ނިޒާމީ މައްޗަށް. ނުކުތާއަކަށް ފުރުސަތު. އަދި ނިޒާމީ ނުކުތާއަކަށް އެދިވަޑައިގެންފަ އޮތީ މިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. މިހާރު އަޅުގަނޑަކަށް ހިޔެއްނުވޭ ނިޒާމީ ނުކުތާ ބޭނުންފުޅުވެވަޑައިގަންނަވާހެނެއް. އެހެންވީމަ، ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢައްބާސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ގާނޫނު ނަންބަރު 2/99 ދިވެހިރާއްޖޭގެ ޓޫރިޒަމް ގާނޫނަށް އަންނަނިވި އިސްލާހުތައް ގެނައުން. މި ގޮތަށް އަޅުގަނޑުމެން މި އިސްލާހު ގެންނަން މި ބަހުސް ކުރާތާ މި ތިންވަނަ ފަހަރު އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ވަރަށް ހިތާމަ ކުރަން. އިއްޔެ މި ބިލާމެދު އަޅުގަނޑު ވާހަކަ ދައްކާއިރު އިއްޔެ އައްޑޫގަ ޓޫރިޒަމް ފުޅާވެ، އައްޑޫގަ ޓޫރިޒަމް އިޝްތިހާރު ކުރަމުންދާ ދަނޑިވަޅެއްގަ އައްޑޫން ކަރަންޓު ކެނޑޭތީވެ، މި އިއްޒަތްތެރި މަޖިލީހަށް އައްޑޫން ކަރަންޓު ކެނޑޭ މައްސަލައާ ގުޅިގެން ލި ކުއްލި މައްސަލަ ބޭރުކޮށްލުމަށް ޕީޖީ ލީޑަރު ޕީއެންސީގެ އިބްރާހިމް ފަލާހް ވިޕް ނެރެ އެގޮތަށް އެކަން ކުރެއްވީތީ އަޅުގަނޑު އެކަމާ ވަރަށް ހިތާމަ ކުރާ ވާހަކަ ދަންނަވާލަން އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މި ދައްކަނީ އަޅުގަނޑުމެން ގައުމުގެ އިޤްތިޞާދު ރަނގަޅު ކުރާ ވާހަކަ، ގައުމުގެ އިޤްތިޞާދު ރަނގަޅު ކުރުމަށްޓަކާ ޓޫރިޒަމްގެ ގާނޫނަށް ތަފާތު ނަންނަމުގެ އިސްލާހު ގެނެސް، ދައުލަތަށް ޓޫރިޒަމަށް އިންވެސްޓް ކޮށްގެން ތިބި އިންވެސްޓަރުން ބޮޑެތި ލޯނުތައް ނަގައިގެން ތިބެމެ، އަދި އެ ޓޫރިޒަމަށް އިންވެސްޓް ކޮށްފަވާ އިންވެސްޓަރުން އެބޭފުޅުންގެ މުވައްޒިފުންގެ އެންމެހާ ކަންތައްތައް ވީ އެންމެ ރަނގަޅަކަށް ފުރިހަމައަށް ބަރާބަރަށް އަދާކޮށްދެމުން ދާ ހިނދު، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ރަނގަޅުކުރުމުގެ ނިޔަތުގަ، ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ތަރައްގީގެ ދަޅަ ދައްކާގެން، ކޮންމެ ފަހަރަކު ޓޫރިޒަމް ގާނޫނަށް އިސްލާހު ގެނެސް، އެކި ގޮތްގޮތަށް ހޯދާ ފައިސާ އިސްރާފް ކުރަމުންދާ މަންޒަރު ފެނިގެން މިދަނީ އިއްޒަތްތެރި ރައީސް. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވެރިކަމަށް ދޮޅު އަހަރު ވެގެން ދާއިރު، އަޅުގަނޑު ދާއިރާގެ ތަރައްގީގެ އަލަށް އެއްވެސް މަޝްރޫއެއް ނުފަށާ. ވެވަޑައިގެންނެވި ވައުދުފުޅު މަތިން ހަނދާނެއް ނެތް. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ރައީސް، ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވިއްޔާ ވިދާޅުވިހާ ގާނޫނަކަށް ބަދަލު ގެންނަމުން، ވިދާޅުވިއްޔާ ވިދާޅުވިހާ ބޭފުޅުން މުއައްސަސާތަކަށް އައްޔަން ކުރަމުން މި އިއްޒަތްތެރި މަޖިލީހުން މި ދަނީ. ރައީސުލްޖުމްހޫރިއްޔާގެ ބާރުތައް ރައީސުލްޖުމްހޫރިއްޔާގެ މުރުތެރެއަށް ލަމުން ދިޔައިރު، ދިވެހި ރައްޔިތުންނަށް ލިބިފަ އޮތީ ކޮން އުފަލެއްތޯ؟ ދިވެހި ދައުލަތުގެ ދިވެހި ރައްޔިތުންގެ ފައިސާއިން ދެއްވި މަސްދަޅު ކޭސް އެއީ. އަޅުގަނޑުމެން މިންވަރު ކަމަށް ގަބޫލު ކުރަންވީތޯ ދިވެހި ރައްޔިތުން އިއްޒަތްތެރި ރައީސް؟ އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖެ ކިތަންމެ ރަނގަޅު ގާނޫނެއް އިސްލާހުތަކާ އެއްކޮށް މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހަޅާ، މި އިއްޒަތްތެރި މަޖިލީހުގަ ބަހުސްކޮށް، ކޮމިޓީ މަރުހަލާ ކިތަންމެ ފުރިހަމަކޮށް ހެދިޔަސް، ރައީސުލްޖުމްހޫރިއްޔާގެ އިޚްލާޞްތެރިކަމާ ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާގެ ވަޒީރުންގެ މަޖިލީހުގެ އިޚްލާޞްތެރިކަމާ މެދު މީގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހެނީ. ގާނޫނުތައް ހުރި ކަންތައްތައް ތަންފީޒު ކުރުމުގަ ހަމައެކަނި ރައީސުލްޖުމްހޫރިއްޔާއަށް ފަހިވާ ގޮތަށް މި އިއްޒަތްތެރި މަޖިލީހުންނާ މުޅި ސަރުކާރުގެ ތެރެއިން ކަންކަން ކުރެވޭއިރު، ރައްޔިތުންގެ ހައްގުގަ ކޮންކަމެއްތޯ ކުރަނީ އިއްޒަތްތެރި ރައީސް؟ ކިތައް ރަށުގަތޯ ކަރަންޓުގެ ބޯހޮޅިކަން ނެތިފަ ތިބީ؟ ކިތައް ރަށުގެ ސިއްހީ މަރުކަޒުގަތޯ މިއަދު ބޭނުން ކުރާނެ މެޝިނަރީއާ އެކަށީގެންވާ މުވައްޒިފުންނާ ނެތިފަ ހުރީ؟ ބައްލަވާ ނޫނު ފޮއްދޫގެ ހާލަތު. ކޮބާތޯ ސިއްހީ މަރުކަޒެއް؟ ދިވެހި ދައުލަތުން އަޅާދިން ސިއްހީ މަރުކަޒެއް ނުހުންނާނެ. ބައްލަވާ ނޫނު ޅޮހި. ވައްތަރަކު މުވައްޒިފެއްހާ ހިސާބުވެސް ނެތް އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، ޓޫރިޒަމްގެ ގާނޫނާ ބެހޭގޮތުން ޓޫރިޒަމުން ލިބޭ އިންކަމުގެ ތެރެއިން ދިވެހިރާއްޖޭގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ވާހަކަ ދައްކާއިރުގަ، ނިމިދިޔަ ސަރުކާރުން ވެސް ވެއިދޫގަ 30 އެނދުގެ ހޮސްޕިޓަލެއް އަޅަނީ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރިޔާސީ ވައުދަކީ ވެސް 30 އެނދުގެ ހޮސްޕިޓަލެއް ވެއިދޫގަ އަޅަނީ. ހުރިހާ މިނިސްޓަރުން ކޮންމެ މަހަކު އަޅުގަނޑަށް ގުޅާފަ އެބަ ވިދާޅުވޭ، މި ފަށަނީ، މި ފަށަނީ، މި ފަށަނީ. އިއްޒަތްތެރި ރައީސް، މިއަދު ފެނިގެން މިދަނީ ދިވެހިރާއްޖޭގެ ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީ ފުނޑާލާ، ދިވެހިރާއްޖޭގެ ހުރިހާ އެސްއޯއީތަކަށް ސަރުކާރުގެ ހުރިހާ ބޮޑެތި ޕްރޮޖެކްޓުތައް ދެނީ. މިއީ ވައްކަމަށް ހުޅުވާ ދޮރެއް. އިއްޒަތްތެރި ރައީސް، ދިވެހި ރައްޔިތުންގެ ފައިސާއިން ވައްކަން ކުރުން އެއީ އަޅުގަނޑު ވަރަށް ރުޅިއަންނަ ކަމެއް. ރަމްޟާން މަސް އަޅުވާފަ، ރަމްޟާން މަހު ރޯދައަށް ރޭ ހުސްބަނޑާއޭ ކިޔާފަ ޕީޖީ ލީޑަރު ޕީއެންސީގެ އެކަންވެސް ހަދަނީ ރައްޔިތުންނަށް ހުސް ދޮގު އިއްޒަތްތެރި ރައީސް. އެބޭފުޅާ ވިދާޅުވި ސުޕްރީމް ކޯޓުގެ ގާނޫނަކަށް ބަދަލެއް ނުގެންނާނެ ދިވެހިރާއްޖޭގެ މީޑިއާ ކުރިމަތީގަ. ބަދަލެއް ނުގެނޭތޯ އިއްޒަތްތެރި ރައީސް؟ އިއްޒަތްތެރި ރައީސް، ޓޫރިޒަމްގެ ގާނޫނަށް މި ގެނެވޭ އިސްލާހާ މެދު އަޅުގަނޑު ވާހަކަ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ދައްކަވަމުން ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުންނަށް މުޚާޠަބު ކުރެއްވުމަކީ އެއީ މި މަޖިލިސް ގަވާއިދު ތަންދޭ ކަމެއް ނޫން. އިއްޒަތްތެރި މެމްބަރުން ވާހަކަ ދައްކާއިރު މުޚާޠަބު ކުރަން ޖެހޭނެ މަޖިލީހުގެ ރިޔާސަތުގައި އިންނަ މީހަކަށް. އެހެންވީމަ، އެހެން އިއްޒަތްތެރި މެމްބަރުންނަށް އިޝާރާތްކޮށްފަ ވާހަކަފުޅު ނުދެއްކެވުމަށް ހަނދުމަފުޅު ކުރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މިގޮތަށް މި ދަންނަވާލެވުނީ. ނިޒާމީ ނުކުތާއަކަށް ފުރުސަތު މި އަރުވަނީ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާޙް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މިހިރީ ރޯދަޔަށް. ޝުކުރިއްޔާ. ނިޒާމީ ނުކުތާއެއް ކަމަކަށް ބަލައެއް ނުގަންނަން. ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވުން އެދެން. އިއްޒަތްތެރި ރައީސް، ރިޔާސަތުން ތިދެއްވާ ހަމަ އަގުހުރި ނަސޭހަތްތައް އަޅުގަނޑު ހެޔޮހިތުން ގަބޫލުކުރަން. އެހެންނަމަވެސް، އަޅުގަނޑު ދެންމެ ފާހަގަކުރި އިއްޒަތްތެރި މެމްބަރު އަޅުގަނޑުގެ ނަން ވިދާޅުވެ، އަޅުގަނޑަށް މުހާތަބުކޮށް ވިދާޅުވިއިރު އިއްޒަތްތެރި ރައީސް އެކަން ފާހަގަ ނުކުރެއްވީތީ އެކަމާ ހިތާމަ ކުރައްވާ ވާހަކަ ދަންނަވާލަން އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، ރަމްޟާން މަހު ރޯދައަށް އަޅުވާ އަޅުގަނޑުމެން ގައުމުގެ ތަރައްގީގެ ވާހަކަ އޮއްބާލުމަށްޓަކާ، ކުރީ ސަރުކާރޭ، ކުރީ ކަލޭމެން މުޒާހަރާ ކުރިއްޔޭ، ކުރީ ކަންތައް ކުރީ މިހެނޭ. އެގޮތް ގޯސްވެގެން އެ ސަރުކާރު ކަމުނުގޮސްގެން، އެ ވެރިކަން ކަމުނުގޮސްގެން މިއަދު މި ވެރިކަން ގެނައީ މި މަޖިލީހުގެ ސުޕަ މެޖޯރިޓީ ސަރުކާރު ނިސްބަތްވާ ޕާޓީއަށް ދިނީ. މިއަދު އެ ވާހަކަ ނުދައްކާ ގައުމުގެ ތަރައްގީއަށް ކަންތައްތައް ކުރަންވީ، ގައުމުގެ ރައްޔިތުންގެ އުފާވެރިކަމަށް ކަންތައްތައް ކުރަންވީ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، ޓޫރިޒަމް އިންޑަސްޓްރީއަކީ އަޅުގަނޑުމެން މުޅި ގައުމުގެ ރަންބިސްއަޅާ ކުކުޅު. އަޅުގަނޑުމެންގެ މައި ބަދަ. މިނޫނީ އަޅުގަނޑުމެންނަށް ރަނގަޅު އާމްދަނީއެއް ލިބޭނެ އަދި ކަމެއް ނެތް. އެހެންނަމަވެސް، ތިންވަނަ ފަހަރަށް މި ރައީސުލްޖުމްހޫރިއްޔާގެ ޒައާމަތުގަ މި އިސްލާހު މިގޮތަށް ތިންވަނަ ފަހަރަށް އިސްލާހު އައިމަ، އަޅުގަނޑަށް އެނގެނީ ދިވެހި ސަރުކާރުގެ ހަރުދަނާ ދުރުރާސްތާ މާސްޓަ ޕްލޭނެއް ނެތްކަން. އަބަދު އަބަދު، އަބަދު އަބަދު އެއް ގާނޫނަކަށް ބަހުސްކުރާ ގޮތް ހަދާ، އެ އިންޑަސްޓްރީގަ ތިބި އިންވެސްޓަރުން ފުނޑާލަން ނުވަތަ އެ އިންޑަސްޓްރީގަ ތިބި އިންވެސްޓަރުންގެ އިތުބާރު ގެއްލުވާލަން ނުވަތަ ފައިސާ އިސްރާފު ކުރަން އިތުރު ފައިސާ ހޯދަން. ނޫނިއްޔާ ސިޔާސީ މަގާމުތައް ލާން ޓޫރިޒަމް ސެކްޓާއިން އަނެއްކާ އިތުރު ފައިސާ ހޯދަން. މިކަންކަން ކުރަން ވެއްޖާ މީ ވަރަށް ހިތާމަހުރި ކަންތައްތައް އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، ޓޫރިޒަމުން ލިބޭ ފައިސާއިން މީގެ ދެގުނަ އާބާދީ ބެލެހެއްޓޭ ވަރަށް ދިވެހި ދައުލަތަށް ފައިސާ ވަދޭ. ކޮންމެ ސަރުކާރަކުން ވެސް ލޯނު އޮންނާނީ ނަގާފަ، އެ ހަރަދު ކުރި ދިވެހި ދައުލަތުގެ އެކި އެކި ކަންތައްތަކަށް އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، ޕާޓީއަށް ލިބިފަ ވަގުތު އަޅުގަނޑަށް އިތުރުކޮށްދެއްވުން އެދެން އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، ކޮންމެ ސަރުކާރަކުން ވެސް ދައުލަތް ހިންގުމަށްޓަކާ ފައިސާ ނަގާނެ. ލޯނުގެ ގޮތުގަ ފައިސާ ނަގާނެ. އެއީ އަބަދު ތާ އަބަދު މިވެރިކަމަށް ދޮޅު އަހަރު، ދެ އަހަރު، ތިން އަހަރު ވަންދެން. އެއީ އަޅުގަނޑުމެން ނިވާފަތްގަނޑަކަށް ހަދާފަ، މި ސަރުކާރުން ތަރައްގީގެ މަޝްރޫއުތައް ނުހިންގާ ވާހަކަ ދައްކަން ޖެހޭ ކަމެއް ނޫން އިއްޒަތްތެރި ރައީސް. އިއްޔެ ހަވާލުކޮށްފި، 32 ރަށުގެ ކުރިއަށްދާލުމުގެ ވާހަކަ ވެމްކޯއާ ހަވާލުކޮށްފި. މީ ކޮން ތަޖުރިބާއެއް ހުރި؟ އެ މަސައްކަތް ކޮން ގޮތަކަށް ކުރާ ކޮން ކުންފުންޏެއްތޯ އިއްޒަތްތެރި ރައީސް؟ މާދަމާ ރަށްރަށުގެ ހޮސްޕިޓަލްތައް ހަވާލު ކުރަންވީ އާރުޑީސީއަށް. މިއުޅެނީ ހަތް އަހަރު ދުވަސްވީއިރު ވެލިދޫ މަގުތަކުގަ މަގުތައް ނުހެދިގެން، އެންމެ މަގެއްގަ ތާރު ނޭޅިގެން، ހަދާފަހުރި މަގުތައް އަލުން މަރާމާތެއް ކުރަނީ އިއްޒަތްތެރި ރައީސް. އެހެންމަ އެސްއޯއީތަކަށް ދިވެހިރާއްޖޭގެ ކޮންސްޓްރަކްޝަން ކުންފުނިތައް ފުނޑާލާފަ ޕްރޮޖެކްޓްތައް ދިނުން އެއީ ދިވެހި ރައްޔިތުންނަށް ދެން ދެވޭ އެންމެ ބޮޑު އަނިޔާއެއް ވެގެން ދާނީ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، މި ރަށްރަށް ރިސޯޓު ގޮތުގަޔާ އަދި އެހެނިހެން ގޮތްގޮތުގަ ބޭނުންކުރަން ދޭ ވާހަކަ މިދައްކަނީ ދެންމެ އިއްޒަތްތެރި ބައެއް މެމްބަރުން ފާހަގަކުރެއްވި ފަދައިން. މީހުން ދިރިއުޅޭ ރަށްރަށުގެ އިހުތިސޯސް ތެރޭގަ ހިމެނޭ ފަޅުތަކާ، ރަށްތަކާ، އެއީ އެ ކައުންސިލުގެ ބެލެނިވެރިކަމުގެ ތެރޭގަ ހުރި އެއްޗެއް. އެކަމު ރިސޯޓެއް ހަދަން ވެއްޖެއްޔާމު ރައީސުލްޖުމްހޫރިއްޔާއިން ހުރިހާ ބާރެއް މިއޮއްދެނީ. ހަމަ އެހެން ބުނާއިރު ބުނަނީ މީ ރަމްޟާން މަހޭ ދޮގު ނުހަދާށޭ. އިއްޒަތްތެރި ރައީސް މީ ގޮތް އެއްޗެއް އެއީ. މިއޮތީ ހަތަރުވަނަ މާއްދާގަ. ބައްލަވާ އިއްޒަތްތެރި ރައީސް. އެހެންމަ ދިވެހި ރައްޔިތުން މާދަމާ ބަލާނެ ގެޒެޓު، ދިވެހި ރައްޔިތުން ބަލާނެ މި ގާނޫނުތަކަށް ގެންނަ އިސްލާހުތައް، ދިވެހި ރައްޔިތުން ބަލާނެ، ދިވެހި ނޫސްތަކުން ބަލާނެ، ނޫސްތަކުގަ ލިޔާނެ. މިއަދު މި އިއްޒަތްތެރި މަޖިލީހުގަ ތިމަންނަމެން މިތިބީ ރަމްޟާން މަހު ރޯދައަށޭ ކިޔާ ރައްޔިތުންނަށް ދޮގު ހަދައިގެން ތިމަންނަމެން މި މަޖިލީސް ތެރޭގަ މި ބިލު ހިސޯރު ކުރީމަ އެއީ ދިވެހި ދައުލަތަށް ދިވެހި ރައްޔިތުންނަށް ޣައްދާރު އެވަނީ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ރައްޔިތުންގެ ކޮޅުގަ ތިބެން ޖެހެނީ. ރައްޔިތުންނަށް އަޅުގަނޑުމެން އިހުލާސްތެރިވާން ޖެހެނީ. ރައްޔިތުން ވޯޓު ދީގެން އަޅުގަނޑުމެން މި އިއްޒަތްތެރި މަޖިލީހަށް އައިސް މިތިބީ. ރައީސުލްޖުމްހޫރިއްޔާ ވޯޓު ދީގެނެއް ނޫން މި މަޖިލީހަށް އަޅުގަނޑުމެން އައިސް މިތިބީކީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ވަފާތެރިވާން ޖެހެނީ ދިވެހި ރައްޔިތުންނަށް. ދިވެހި ރައްޔިތުންގެ ހައްގުގަ އަޅުގަނޑުމެން މިއަދު އަޑު އުފުލަން ޖެހެނީ. ދިވެހިރާއްޖޭގެ ރަށްރަށުން ކަރަންޓު ނެތް ވާހަކަޔާ، ހޮސްޕިޓަލްތަކުން ހިދުމަތް ނުލިބޭ ވާހަކަޔާ، ތައުލީމީ މަރުކަޒުގެ ވަސީލަތްތައް ނެތް ވާހަކަޔާ، މި ވާހަކަތައް މިއަދު އަޅުގަނޑުމެން އިއްޒަތްތެރި ރައީސް ދައްކަން ޖެހެނީ. މީ ހަގީގަތުގަވެސް އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުމެން ކަންބޮޑުވުމެއް. ފަތުރުވެރިކަމަށް ލިބޭ ލާރި ދައުލަތަށް ހަމަ ޖަމާ ކުރަންވީ، ޖަމާ ކުރަންވީ މައްސަލައެއް ނެތް. އެކަމު ދިވެހި ރައްޔިތުންގެ އަސާސީ ބޭނުންތަކަށް ހޭދަ ކުރައްވާށޭ. އިއްޒަތްތެރި ރައީސް، ރާއްޖޭގެ ރިސޯޓް އޯނަރުންތަކާ ރާއްޖެއިން އިންވެސްޓް ކޮށްގެން ތިބި އިންވެސްޓަރުން ވެސް ބޭނުންވަނީ އެބޭފުޅުން ވެސް އެތިބި ފައިސާ ދޭން. ލިބޭ މިންވަރަކުން ފައިސާ ދޭން. އެކަމަކު، ފަހުބަހަކަށް ދަންނަވާލާނަން. ގެރިއެއްގެ ކިރު ފެލަމުން ފެލަމުން ގޮސް، އެއިން ހުސް ލޭ އަންނަ ހިސާބަށް ފެލަން ވެއްޖިއްޔާމު، އެ ގެރިއެއްގެ ފުރާނަ ރަނގަޅަކަށް ނޯންނާނެ އިއްޒަތްތެރި ރައީސް. ފުރާނަ ނުރައްކާވާނެ. އެހެންމަ ރާއްޖޭގެ ޓޫރިޒަމް އިންޑަސްޓްރީ ނޭވާ ހޮޅިއަށް އެޅޭ ހާލަތަށް ގާނޫނުތަކަށް ބަދަލު ގެނެސްގެން ނުވާނެ. ރާއްޖެއަށް ޒަމާނުއްސުރެ އިންވެސްޓް ކޮށްގެން ތިބި އިންވެސްޓަރުން ފުނޑާލަން ރައީސުލްޖުމްހޫރިއްޔާ ބާރުދޭ ގާނޫނަކަށް މި ގާނޫނު ވެގެނެއް ނުވާނެ. ރާއްޖެއަށް އިންވެސްޓް ކުރަން ތިބި މީހުންނަށް ބިރުދައްކާ ގާނޫނަކަށް ވެސް މި ގާނޫނު ވެގެން ނުވާނެ. ދެވަނަ އެމްއެމްޕީއާރްސީއެއް މި ގައުމަށް ވުޖޫދުވާން ރައީސުލްޖުމްހޫރިއްޔާ ބާރުދޭ ގާނޫނަކަށް ވެސް މި ގާނޫނު ވެގެން ނުވާނެ. ބާރު އޮންނަންވާނެ ދިވެހި ރައްޔިތުންގެ ކިބާގަ. އަޅުގަނޑުމެން ވަފާތެރިވަނީ ދިވެހި ރައްޔިތުންނަށް އިއްޒަތްތެރި ރައީސް. ހެއްދެވި ފަރާތަށާ ދިވެހި ރައްޔިތުންނަށާ އަޅުގަނޑުމެން ވަފާތެރިވަނީ. އަޅުގަނޑުމެން ކުރި ހުވަޔަކު ނޯވޭ ލިޔެފަކާއެއް. ރައީސުލްޖުމްހޫރިއްޔާ ބުނާ ބުނުން އެކަނި ގަބޫލުކޮށްފަ، ނުވަތަ ޕީއެންސީން ބުނާ ބުނުން އެކަނި ގަބޫލުކޮށްފަ، ދެން ހުރި ހުރިހާ ކަމެއް ނަފީ ކުރާކަށެއް ނޯވޭ. ރަނގަޅު ގޮތް އިހުތިޔާރު ކުރަންޖެހޭނެ އިއްޒަތްތެރި ރައީސް. މި އިއްޒަތްތެރި މަޖިލީހުގަ ރައްޔިތުންނާ ދެކޮޅަށް ނިންމާ ކޮންމެ ގާނޫނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފާލިހު. މި އަޅުގަނޑު ހަމަ ކުރިން ވެސް ދެންނެވިން، އެއްވެސް އިއްޒަތްތެރި މެމްބަރެއްގެ އިސްތަށިފުޅުގަ އެކި އެކި ބަދުނާމް ރޯދަޔަށޭ ދަންނަވާލާފިން. ދެން އެވަރުން މެމްބަރަށް އޮޅުން ނުފިލީމަ އަޅުން ދަންނަވާލަން ބޭނުން. އަޅުގަނޑު ދުވަހަކުވެސް އަމިއްލަ އެދުމެއް ހާސިލް ނުވެގެން މި މަޖިލީހު ފުލޯއެއްގެ އެއްވެސް މެމްބަރަކާ ދިމާ އެއްޗެއް ކިޔާފަ ނޯންނާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ނިޒާމީ މައްސަލައެއް ނޫން. އެހެންނަމަވެސް އަޅު ހަމަ ތަކުރާރުކޮށް ދަންނަވަން، އިއްޒަތްތެރި މެމްބަރުން ވާހަކަފުޅު ދައްކަވަމުން ގެންދަވާއިރު، އެއް އިއްޒަތްތެރި މެމްބަރަކު އަނެއް އިއްޒަތްތެރި މެމްބަރަށް އިޝާރާތް ކުރައްވާ ސާބިތު ނުހިފޭ ވާހަކަ އިވޭ އަޑުތަކުގެ މައްޗަށް ނުވަތަ ހީވާ ހީވުންތަކުގެ މައްޗަށް ބިނާކޮށް ނުދެއްކެވުމަކީ އެއީ ވަރަށް ބޮޑަށް އަޅުގަނޑު އެދޭ ކަމެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، މި ޓޫރިޒަމްގެ ގާނޫނާ ބެހޭގޮތުން ވާހަކަ ދައްކާއިރުގަ ޖަޒްބާތުގަ މިކަހަލަ ވަރަށް ގިނަ ވާހަކަތައް ދެއްކޭނެ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހުއަށް އަބަދުވެސް ވަރަށް އިހުތިރާމް ކުރަން. އަޅުގަނޑުގެ ވަރަށް ޒަމާންވީ ގާތް ރަހުމަތްތެރިއެއް އިއްޒަތްތެރި ރައީސް. އެހެން ނަމަވެސް، ހައްގުބަސް ބުނުމުގަ، ހައްގުބަސް ބުނުމުގަ، ހައްގުބަސް ބުނުމުގަ ރައްޓެއްސެއް ރަހުމަތްތެރިއެއް އަޅުގަނޑު ނުބަލާނެ. އަބަދުވެސް ހައްގުބަސް ބުނުން މަތީ އަޅުގަނޑު ހުންނާނީ. އަޅުގަނޑު ކައިރި އެއްކަމެއްގަ 6 މަސް ދުވަސް ވެއްޖެ އިއްޒަތްތެރި މެމްބަރު ދޮގު ހަދާތާ އިއްޒަތްތެރި ރައީސް. 6 މަސް ދުވަސް. އެހެން އަޅުގަނޑަށް އެނގޭނެ އެއަށްވުރެ ގިނަ ދޮގު ހަދާނެ ބޭފުޅެއް ނުހުންނާނެކަން. އަޅުގަނޑު ރޯދައަށް ހުރެ މާތް ﷲ ގަންދީ ބުނާ ތެދު މީ. 6 މަސް ދުވަސް އަޅުގަނޑަށް ދޮގު ހަދާތާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި ރައީސް. އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހް ނިޒާމީ ނުކުތާއަކަށް ފުރުސަތު އެރުވުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޖުމުލަ ގޮތެއްގަ މިއަދު ހަމަ އިއްޒަތްތެރި މެމްބަރު އެ ވާހަކަފުޅު ދައްކަވަނީ އަޅުގަނޑާ ބެހޭ ވާހަކަ. އެހެންވީމަ ދެންމެގަ އެ ވިދާޅުވީ އަޅުގަނޑު 6 މަސް ދުވަސް ވެއްޖެ ދޮގު ހަދާތާ ކަމެއްގަ. އެހެންވީމަ ރައްޔިތުންނަށް ސާފުވާ ގޮތަށް އެ ދޮގު ވެސް ވިދާޅުވެ ދެއްވުން އަޅުގަނޑު އެދެން. ރައީސް އައްސަވާ ދެއްވާ އެ ދޮގެއް އަޅެ. ޝުކުރިއްޔާ. ތަކުރާރުކޮށް އަޅުގަނޑު އެބަ ދަންނަވަން ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް ވެސް ވާހަކަފުޅު ދެއްކެވުމުގަ ސާބިތު ނުހިފޭ ވާހަކަޔާ ހީތަކުގެ މައްޗަށް ބިނާކޮށް ވާހަކަ ދެއްކުން ހުއްޓާލައްވާފަ، ކުރިމަތީގަ އޮންނަ ބިލަށް ވާހަކަ ދައްކާ، ބިލަށް ވާހަކަ ދެއްކުމުގަ އެ ބިލުގެ ދާއިރާގެ ތެރޭގަ ވާހަކަ ދެއްކުން އެއީ ހަމަ ކުރެވިދާނެ ކަމެއް. އެހެން ނަމަވެސް، އެއް މެމްބަރަކު އަނެއް މެމްބަރަކަށް ޒާތީވެގެން މިތާނގަ ވާހަކަ ނުދެއްކެވުން އެދެން. ބޭރު ތެރޭގަ ރައްޓެހި ރަހުމަތްތެރިކަމުގަ ދެމީހުން ދެބޭފުޅުން ދެބޭފުޅުން ދައްކަމުން ގެންދަވާ ވާހަކައިގެ ތެރޭގަ ދެކެވިފަ ހުންނަ ވާހަކަތައް މަޖިލިސް ތަޅުމަށް ގެނެސްގެން ބަހުސްގަ އެ ވާހަކަ ދެއްކުން އެއީ އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އެންމެ ރަނގަޅު ގޮތަށް ވާނެ ހެނެއް. އެހެންވީމަ އިއްޒަތްތެރި މެމްބަރު، ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް ދަންނަވަން. ކުރިމަތީގައި ބިލަށް ވާހަކަފުޅު ދައްކަވަން، ރަހުމަތްތެރިކަމާ ރައްޓެހިކަމުގެ ތެރޭގަ ދެކެވިފަ ހުންނަ ވާހަކަތައް މަޖިލިސް ތަޅުމަށް މި ގެނެސް އެ ތަޅުމުގަ ދައްކާ ވާހަކަތަކަށް ނެހެއްދެވުމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރައީސްގެ ހަމަ ރިޔާސަތުން ތިދެއްވާ އަގުހުރި ހަމަ ނަސޭހަތްޕުޅަށް ހަމަ އިހުލާސްތެރިކަމާއެކު އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ޓޫރިޒަމްގެ ގާނޫނާ ބެހޭގޮތުން ވާހަކަ ދެއްކޭއިރުގަ އަޅުގަނޑު މި ވާހަކައިގަ ހުރި ކަންބޮޑުވުންތައް ދަންނަވާލެވިއްޖެ. ޓޫރިޒަމުން ލިބޭ ފައިސާއިން އިސްރާފް ކުރަމުންދާ ކަމާ އެކަން އަދިވެސް ނުހުއްޓޭ ވާހަކަ ދެއްކެވިއްޖެ. ރާއްޖޭގެ ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީ ފުނޑިގެންދާ ވާހަކަ ދެއްކިއްޖެ. އެސްއޯއީތަކުގެ ގާބިލުކަން ނެތް ވާހަކަ ދެންނެވިއްޖެ. ރަށްރަށުގެ ތަރައްގީގެ މަޝްރޫއުތައް ދާގޮތް ދެންނެވިއްޖެ. ވަށާގެންވާ ހުރިހާ ކަންތައް. އިއްޒަތްތެރި ރައީސް، މި ބިލު ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވާލާނީ، މިކަމަކީ ވެސް ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް މި ބިލު ގާނޫނަކަށް ވެގެން، މި ބިލު ރައީސުލްޖުމްހޫރިއްޔާ ހުށަހަޅާފަ މިހިރަ އިސްލާހުތައް ފާސްވެގެން ގޮސްގެން ރައީސުލްޖުމްހޫރިއްޔާ ރާއްޖެ ތަރައްގީ ކުރެވެންޏާ މިއަށްވެސް ވޯޓު ދޭނެ. ވޯޓު ދޭނެ. އަޅުގަނޑުމެން މި އިއްޒަތްތެރި މަޖިލީހަށް އައީ ރައީސުލްޖުމްހޫރިއްޔާ ޖެއްސުން ކުރާކަށް ނޫން. އެހެންނަމަވެސް ތަރައްގީ ނުވާ ވާހަކަ ދައްކާނެ. ރައީސުލްޖުމްހޫރިއްޔާ ވައުދު ނުފުއްދާ ވާހަކަ ދައްކާނެ. އަޅުގަނޑު ދާއިރާގެ ތަރައްގީ ނުހިނގާ ވާހަކަ އަޅުގަނޑު ދައްކާނެ. އިއްޒަތްތެރި ރައީސް، އެހެންނަމަވެސް އަޅުގަނޑު އެދެނީ އަދިވެސް ގައުމުގަ ހުރި ބްލީޑުވާ ދިމަދިމަތައް ނައްތާލަން، ވައްކަން ކުރާ މީހުން ބޭރުކުރަން، އިޚްލާޞްތެރިންނަށް މަގާމުތައް ދެއްވުމަށް، މަތިބަރު ސަރުކާރު، މަތިބަރު ސަރުކާރު މަތި ކުޑަކުރަން، ހެސްކިޔާފަ ސިޔާސީ މީހުން ލާފަ ތިބީ. އަތުން ފައިން މަސައްކަތެއް ނުކޮށް، އިށިންނާނެ ގޮނޑިއެއް މޭޒެއް ނެތް އެތައް ސަތޭކަ މީހުން އެބަތިބި އިއްޒަތްތެރި ރައީސް. ޓޫރިޒަމުން ލިބޭ ފައިސާ މިގޮތަށް އިސްރާފް ކުރީމަ އެއީ ރައްޔިތުންނަށް ލިބޭ ގެއްލުން. އެހެންވީމަ މި ވާހަކަ ގިނަ ގިނައިން މި ދެއްކެނީ، ދައްކަނީ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވާލާނީ، ދިވެހިރާއްޖޭގެ ޒަމާނުއްސުރެ އޮތް ފަތުރުވެރިކަން ނުވަތަ ފަތުރުވެރިކަން ދިވެހިރާއްޖޭގަ ނަގަހައްޓާ ދަމަހައްޓާ މަސައްކަތް ކުރޭ ބޭފުޅުންނަށް ޖެއްސުންކޮށް، ތަފާތު އެކި ކަހަލަ ކުދިކުދި ގޯނާތައްކޮށް ހެދުމަށްވުރެ، ފަތުރުވެރިކަމުގެ ސިނާއަތް ދެމެހެއްޓެނިވި ގޮތަކަށް ކަންތައްތައް ކުރުމުގެ ހަރުދަނާ ރަނގަޅު ދުރުރާސްތާ ސިޔާސަތެއް ގެންގުޅުމަށް ސަރުކާރަށް އިލްތިމާސް ކުރަން. ދެއްވި ފުރުސަތަށް ވަރަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 2/99، ދިވެހި ރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެންނަން އަޅުގަނޑުމެން މި މަޖިލީހުގަ ވަކާލާތު ކުރާތާ މި ތިންވަނަ ފަހަރު. މި ގާނޫނަށް ގެނެވޭ 15 ވަނަ އިސްލާހުގަ މިވީ އެއް އަހަރު ތެރޭގަ، އެއް އަހަރު ނުވަނީސް އަޅުގަނޑުމެން ތިން ފަހަރު މިއަށް ބަހުސްކުރަން ޖެހުނީމަ އަޅުގަނޑު ހަމަ ސުވާލު އުފެދޭ ވަރަށް ގިނަ ކަންކަން އެބަހުރި އިއްޒަތްތެރި ރައީސް. މީގަ ސަރުކާރެއް ބިނާކުރުމަށް ކޮންމެ ޕާޓީއަކުން ވެސް މެނިފެސްޓޯއެއް ހަދާ، މެނިފެސްޓޯ ހަދާފަ އޭގެ އެބޭފުޅުން އެ ބުނާ ވާހަކަޔަކަށް ބިނާކޮށް، އޭގެ ތެދު ދޮގު ބަލާ ރައްޔިތުން އެ މިނަ ކިރާފަ ބަޔަކަށް ވޯޓު މިދެނީ ސަރުކާރެއް ބިނާކުރުމަށް. އެހެންނަމަވެސް އިއްޒަތްތެރި ރައީސް ހަމަ ފާހަގަކޮށްލަން، އަހަރެއް ނުވެ ތިން ފަހަރަށް އަޅުގަނޑުމެން މި ގާނޫނު މި މަޖިލީހުގަ އިސްލާހު ކުރަން ޖެހުނީމާ އަޅުގަނޑު ހަމަ ސުވާލު އުފެދޭ، މިއަދުގެ ސަރުކާރުން ދިވެހި ރާއްޖެއަށް އާމްދަނީ ލިބޭ ނޫނީ ދިވެހި ރާއްޖޭގެ އެންމެ ވަރުގަދަ އިންޑަސްޓްރީ ކަމުގަވާ ޓޫރިޒަމް އިންޑަސްޓްރީއާ ދޭތެރޭގަ އެބޭފުޅުންގެ ތަސައްވުރަކީ ކޮބާތޯ؟ ކޮބާތޯ އެބޭފުޅުން ދިވެހި ރާއްޖޭގަ އިންވެސްޓް ކޮށްގެން ތިބި ފަރާތްތަކަށް ދައްކަން ބޭނުންވާ މަންޒަރަކީ؟ ކޮބާތޯ އެބޭފުޅުންނަށް އޮތް އުއްމީދަކީ؟ ނޫނީ ކޮބާތޯ ކުރިއަށް އޮތް ތަނުގަ މިކަމަށް މި އިންވެސްޓް ކުރަން އަންނަން ހުރި ފަރާތްތަކަށް ހުރި ފުރުސަތަކީ ކޮބާތޯ؟ އެހެންނަމަވެސް އެއްވެސް ބޭފުޅަކު އަޅުގަނޑަކަށް ހިއެއްނުވޭ. އެހެންނަމަވެސް ޕީއެންސީ ފިޔަވާ މިކަމުގެ ތެރޭގަ އުޅޭ ބޭފުޅުން ވެސް ހިއެއްނުވޭ މިހާ އަވަސް އަވަހަށް ގާނޫނެއް ބަދަލުކޮށް، މިއަށް ކަންކަން އަންނަންޏާމުން އިންވެސްޓް ކުރަން ތިބި ފަރާތްތައް ވެސް، ކޮށްފަ ތިބި ފަރާތްތަކަށް ވެސް އަބަދުވެސް އޮންނާނެ ކަންބޮޑުވުމެއް. ދެން ބަދަލެއް އަންނާނީ ކޮން އިރެއްގަތޯ؟ ކޮންއިރަކު މި ނިދާ ހޭލާ އިރުތޯ ނޫނީ މާދަމާތޯ ހަމަސް ފަހުންތޯ؟ މި ހަމަ އުފެދޭ ސުވާލުތަކެއް އިއްޒަތްތެރި ރައީސް. ފުރަތަމަ އަޅުގަނޑުމެން ގެނައީ އިސްލާހެއް ޑިސްކައުންޓެއްގެ ގޮތުގަ. ދެވަނަ އިސްލާހަކީ އޭގެ ހަމަ ދެތިން މަސް ފަހުން އަނެއްކާވެސް ގްރީން ޓެކްސްގެ ހަމައެކަނި އެއަށް އޭރުގަސް އަޅުގަނޑުމެން ފާހަގަކުރިން އިސްލާހު ކުރާއިރުގަ މި މަޖިލީހުން ކުރަންޖެހޭނީ ބިނާ ކުރެވޭނީ ކަންތައް ތަކެކޭ. އެހެންނަމަވެސް މިއަދު އަނެއްކާ 5 މަސް ނުވެ އަނެއްކާ އިތުރު އިސްލާހެއް އަޅުގަނޑުމެން މިއައީ. މީގެ މައްސަލައެއް ނޫން އިއްޒަތްތެރި ރައީސް، މިއަދުގެ ސަރުކާރުން އެބޭފުޅުން އެ ފައިސާ ހޯދާ ނޫނީ މި ޕޮލިސީއެއް ގާއިމް ކުރަން ވެއްޖެއްޔާ އިސްލާހު ކުރަންވީ. އެކަމަކު މިހާ އަވަސް އަވަހަށް ދިވެހި ރާއްޖޭގެ އިޤްތިޞާދު އެންމެ ވަރުގަދަ ސިނާއަތަށް އެ ގާނޫނީ ބާރުވެރިކަން އޮންނަ ގާނޫނު ބަދަލުކުރަންވީމަ އިއްޒަތްތެރި ރައީސް އެ ބޮޑުވަރު. އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއް މީ މިތަނުގަ ދެކެވޭ ވާހަކަޔަކުން މި ޓޫރިޒަމް އިންޑަސްޓްރީއަށް އަސަރު ކުރާނެ. މިތަނުގަ އަޅުގަނޑުމެންނަށް ދެކެވޭ ވާހަކަޔަކުން މިތަނަށް އިންވެސްޓް ކުރަން ތިބި ބޭފުޅުން އިތުރަށް ވިސްނާނެ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ވަރަށް ސީރިއަސްކޮށް މަޖަލަކަށް ނަހަދާ ވިސްނަން ޖެހޭ ކަމެއް. ކޮންމެ ފަހަރަކު އިރުކޮޅުކޮޅުން ފްލޯގަ އަޅުގަނޑުމެން މި ވާހަކަތައް ދައްކާފަ، މި އިންޑަސްޓްރީއަކީ އަޅުގަނޑުމެންގެ އަތުގަ ކޮންޓްރޯލެއް އިންޑަސްޓްރީއެއް ނޫން. މި އިންޑަސްޓްރީއަކީ ދިވެހި މި ދުނިޔޭގެ ތަނަވަސްކަމާ އެޔަށް ބަރޯސާވެފަ އޮންނަ އިންޑަސްޓްރީއެއް މީ. އެހެންވީމަ މާލީ ގޮތުން ދުނިޔެއަށް އަންނަ ކޮންމެ ލޮޅުމެއް ދިވެހިރާއްޖޭގެ ޓޫރިޒަމް އިންޑަސްޓްރީއަށް އަންނާނެ. އެ ކޮންމެ ވެރިޔަކު ހުއްޓަސް އެކަން ވާނީ އެހެން. މީ ރޮކެޓް ސައިންސެއް ނޫން. މީ ކޮންމެ ބޭފުޅަކަސް ހަމަ ވިސްނީމަ އެނގޭނެ ކަމެއް. މި އިއްޒަތްތެރި ރައީސް ހަމަ ފާހަގަކޮށްލަން ބޭނުން މީގެ ހަތަރުވަނަ ޕޮއިންޓުގެ ދެވަނަ ނުކުތާ ހަމަ އެހެން އިއްޒަތްތެރި މެމްބަރުން ވެސް ފާހަގަކުރެއްވިހެން މީ ކަންބޮޑުވުމެއް. ރަށެއްގެ ކައުންސިލްގެ ބެލުމުގެ ދަށުގަ އެހެންނޫނީ އެހެން ގޮތަކަށް އެހެން ބަހަކުން ބުނާނަމަ އިހްތިސޯސްގެ ތެރޭގަ އޮންނަ ރަށެއްގެ ޓޫރިޒަމް ހަރަކާތެއް ހިންގަން ވެއްޖިއްޔާ އެ ބާރު ރައީސުލްޖުމްހޫރިއްޔާ ނަގާ ނެގުމަކީ އެ އަޅުގަނޑަށް ބަލާގަނެވޭނެ ކަމެއް ނޫން. ކޮމިޓީ މަރުހަލާގަ މިއަށް އިތުރަށް ވިސްނުމަކީ ހަމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. މި ރަށެއްގެ ބިމެއް ނޫނީ އެހެން ވެސް އަދި ވަކި ސަރަހައްދެއް ވިޔަސް ކައުންސިލަކަށް ތަރައްގީ ކުރެވެންޏާ އެ ކައުންސިލެއްގެ ބެލުމުގެ ދަށުގަ އޮންނަ ފަޅެއް ވިޔަސް ގިރިއެއް ވިޔަސް އެހެން ތަނެއް ވެސް ތަރައްގީ ކުރުމުގެ އެ ގާބިލިއްޔަތުކަން އެ ކައުންސިލެއްގެ ހުންނާނެ. މިއަދު ގިނަ ކައުންސިލްތަކަކީ، އިއްޒަތްތެރި ރައީސް ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކުރަން ކަނޑިތީމު ދާއިރާގަ ހުރި ކައުންސިލްތަކަކީ ވެސް ހަމަ ދިވެހި ރާއްޖޭގަ ނަން ހިނގާ ހާއްސަކޮށް ވަގުތުކޮޅެއް ދެއްވިއްޔާ ރަނގަޅު. މީ ހަމަ ނަން ހިނގާ ރަނގަޅު ޕްރޮޖެކްޓްތަކެއް އެބަ ހިންގާ. މީގަ އަޅުގަނޑުމެން ވިސްނަންވީ ކައުންސިލެއްގަ މަސައްކަތް ކޮށްފަ ޓޫރިޒަމް މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރަކަށް ނޫނީ ޑެޕިއުޓީ މިނިސްޓަރަކަށް އައިމާ އޭނަޔަށް ޓޫރިޒަމް މިނިސްޓްރީގެ ސިޔާސަތުތައް ހިންގެންޏާ ހަމަ ކައުންސިލްތަކުގެ މިއަދު ތިއްބެވި ކިޔަވައިގެން ތިއްބެވި ބޭފުޅުން، އެ ބޭފުޅުންނަށް އެނގޭނެ އިންވެސްޓަރުން ހޯދާ ޓޫރިޒަމެއް ތަރައްގީކޮށް އޭގެ މަންފާ ދިވެހި ރައްޔިތުންނަށް ނޫނީ އެ ކައުންސިލެއްގެ ނޫނީ އެ ރަށެއްގެ ރައްޔިތުންނަށް ލިބޭނެ ގޮތް ހަދަން ކައުންސިލްގެ ތިބި ބޭފުޅުންނަށް އެނގޭނެ. ގިނަ ކައުންސިލްތަކަކީ އެގޮތަށް ހުރި ކައުންސިލް. އެހެން ނަމަވެސް، ރަށެއްގެ ނޫނީ ސިޓީއެއްގެ ކައުންސިލް ޕާފޯމް ނުކުރުމަކީ މުޅި ހުރިހާ ކައުންސިލް އޭގެ ބަދުނާމްވާން ޖެހޭ ކަމެއް ނޫން އިއްޒަތްތެރި ރައީސް. އެގޮތަށް އަޅުގަނޑު ފާހަގަކޮށްލަން. ނުވަވަނަ މާއްދާގެ ހ ށ ނޫނަށް ހުށަހެޅިފައިވާ އިސްލާހުތަކުގެ ތެރޭގަ ކުރީގަ ވެއްޖެއްޔާ މި ގާނޫނުގަ މިއޮތީ ބިންތަކާ ފަޅު ރަށް ދެވޭ ގޮތަށް ހަމަ އިތުރުކޮށްފަ މިހާރު މިއޮތީ މި ފަޅުތައްވެސް ކްރޮސް ސަބްސިޑީގެ ތެރެއިން މިހާރު ކުރިއަށް އޮތް ތަނުގަ ދެވިދާނެ. މީ ކުރީގަ ނެތް މާއްދާއެއް މިއޮތީ އިތުރުވެފަ. މީ އަޅުގަނޑުމެން އިސްލާހު މި ވިސްނާލަން ޖެހޭ ކަމެއް. ކޮން ބޭނުމަކު ކީއްވެގެންތޯ ބިމާ ރަށާ އެގޮތަށް ދީފަ އޭގެ އިތުރަށް އަނެއްކާ ފަޅުތައްވެސް މި އިތުރުކުރަނީ ކިހިނެއް ވެގެންތޯ؟ ކިހިނެއްތޯ މި ވާންއުޅެނީ؟ މި ސާފުވާން ޖެހޭ ކަމެއް އިއްޒަތްތެރި ރައީސް. މިގޮތަށް ދެން ހަމަ އިތުރަށް ފާހަގަކޮށްލަން ޓްރަސްޓް ފަންޑުގެ ދަށުން އައިސް މި 45 ވަނަ މާއްދާގެ އަށްވަނަ ނަންބަރުގެ ބާގަ ޓްރަސްޓް ފަންޑުގެ ހިންގާ ކޮމިޓީން ކަނޑައަޅާ މި ގާނޫނުގެ ދަށުން ހަދާ ގަވާއިދުގަ ބަޔާންކުރާ އެނޫން ވެސް ކަންތައްތަކުގެ ތެރޭގަ އެ ކޮމިޓީއަކުން ކުރާ ކަމަކުން މި ޓްރަސްޓް ފަންޑުގަ ހުރި ފަންޑު ބޭނުން ކޮންމެ ކަމަކަށް ބޭނުން ކުރުމުގެ އިޚްތިޔާރު އެ ކޮމިޓީއަށް އެބަ ލިބިދޭ. މި ވިސްނާލަން ޖެހޭ ކަމެއް ޓޫރިޒަމްގެ ޓްރަސްޓް ފަންޑުން ބޮޑަށް ފޯކަސް ކުރަން ޖެހޭނެ ޓޫރިޒަމާ ގުޅުންހުރި ކަންކަން. ބޭނުން ކޮންމެ ކަމެއްގެ އިޚްތިޔާރެއް ދިނުމަކީ އެއީކީ މީގެ ތެރޭ މި ހަދާ ޓްރަސްޓް ފަންޑުގަ އެ ކޮމިޓީއަށް އިޚްތިޔާރެއް ދިނުމަކީ އެ ރަނގަޅު ކަމެއް ގޮތުގަ އަޅުގަނޑަކަށް ފާހަގައެއް ނުކުރެވޭ. ޖުމްލަކޮށް އަޅުގަނޑު ހަމަ އަދިވެސް ދަންނަވާލަން ބޭނުން އިއްޒަތްތެރި ރައީސް، ގާނޫނުތަކާ ގަވާއިދުތައް ހެދުން އެއީކީ މައްސަލައެއް ނޫން. އެކަމް މިހާ އަވަސް އަވަހަށް ކަންކަން ބަދަލުކުރަން ވީމަ މީ މައްސަލައެއް. 5 އަހަރުގެ ވެރިކަމެއް ހަމަ ހަވާލު ކުރީކީ ހިތުހުރި ގޮތަކަށް ބޭނުން ގޮތަކަށް ވެރިކަން ކުރާކަށް ނޫން. މެނިފެސްޓޯއެއް ހަދާ ރައީސުލްޖުމްހޫރިއްޔާ އޭރުގަ ވި ވައުދުތަކަށް އެކަންކަން ހާސިލު ކުރަން ވެރިކަމެއް ހަވާލު ކުރީ. އެހެންވީމަ ގާނޫނާ ގަވާއިދުގެ ތެރެއިން އޭރުގަ ރައްޔިތުން ތިބި ދުވަސްތަކަށް ވުރެ މާ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ހެންވޭރު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އައިފާނު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޓޫރިޒަމް ގާނޫނު ނަންބަރު ގާނޫނު ނަންބަރު 2/99، ދިވެހިރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް. މި ބިލް ހުށަހެޅުދެއްވީތީ ހަމަ އަނެއް ތިމަރަފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން ބޭނުން. އަޅުގަނޑު ހަމަ ފުރަތަމަ ކަމަކަށް ވެސް ފާހަގަކޮށްލަން ބޭނުންވަނީ އިއްޒަތްތެރި ރައީސް، މަޖިލީހަށް ހުށަހެޅޭ ބިލްތައް ތަކުރާރުކޮށް ކިތަންމެ ގިނަ ފަހަރަކު ބިލެއް ހުށަހެޅުނަސް، އެ ބިލަކީ، އެ ހުށަހެޅޭ ހުށަހެޅުމަކީ، އަނެއް ފަހަރުގަ ވެދާނެ މި ބަދަލުވަމުން އަންނަ މާހައުލު ނޫނީ، މި އިޤްތިޞާދީ ގޮތުން މި އަންނަ ބަދަލުވަމުން އަންނަ ބަދަލުވުންތަކުގެ މައްޗަށް ބިނާކޮށްފަ ކޮންމެހެން ގެންނަން ޖެހޭ މުހިއްމު އިސްލާހުތަކަކަށް ވެސް ވެދާނެ. ދެންމެ އަޅުމެންގެ އިއްޒަތްތެރި އަނެއް މެމްބަރަކު، އަޅުމެންގެ ޕީޖީ ލީޑަރު ވާހަކަ ދައްކަމުން ވެސް ފާހަގަކުރޭ ވަރަށް ސާފުކޮށް، އަނެއް މި މިސާލަކަށް ގޭންގުތަކާ ބެހޭ ބިލް ނޫނީ މަސްތުވާތަކެތީގެ ބިލް، މި ބިލްތައް ވެސް ހަމަ އަޅުމެން މި އަންނަނީ ހަމަ ޒަމާނަށް އަންނަ ބަދަލުތަކާ އެކީގަ މި ބިލްތަކަށް ވެސް އިސްލާހު ގެނެސް ބަދަލު ކުރަމުން ކަމަށް. ހަމަ އެގޮތަށް އިޤްތިޞާދަށް އަންނަ ބަދަލުތަކާ އެކީގަ އަނެއް މި އިޤްތިޞާދަށް އަންނަ ހީނަރުކަމާ މި ކުރިއެރުމާ އެއްގޮތަށް ވެސް ހަމަ މި އަނެއް މިގޮތަށް މި ހުންނަ ބިލްތައް ވެސް ހަމަ ބަދަލުވުމަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތަކަށް އެއްވެސް ގޮތަކަށް މި މައްސަލައެއް ނޫން. އެހެންމަ ހަތަރު ފަހަރު ފަސް ފަހަރު ވެސް ހަމަ ބިލެއް ހުށަހެޅި އެ އިސްލާހުތަކެއް ގެނެވިގެން ދިޔުމަކީ އެއްވެސް ގޮތަކަށް ފުރަތަމަ ކަމަކަށް މައްސަލައެއް ނޫން. ދެވަނަ ކަމަކަށް ހަމަ އިއްޒަތްތެރި މެމްބަރު އަދި ހާއްސަކޮށް މިތާ ވާހަކަ ދެއްކި އެމްޑީޕީ މެމްބަރު މި ބިލް ނުކިޔާ ކަމަށް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަވޭ. މި ގާނޫނަށް ގެނައިފަ ހުރި އިސްލާހުތައް މީ އެއްވެސް ހާލެއްގަ މި ބޭފުޅުން ކިޔާގެން މި މަޖިލީހުގަ އައިސް ވާހަކަ ދައްކާ ކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. ފުރަތަމަ ކަމަކަށް ދެންމެ ހަމަ އަޅުގަނޑުގެ ކުރިން ވާހަކަ ދެއްކި އިއްޒަތްތެރި މެމްބަރު ފާހަގަ ކުރި ފަޅުތަކުގެ ވާހަކަ، ކްރޮސް ސަބްސިޑީގެ އުސޫލުން ފަޅު ދޫކުރަމުން ދާ ވާހަކަ، މިހާރު މިއަށް އިތުރު ކުރެވިގެން ދިޔަ ވާހަކަ ފާހަގަ ކުރިއިރު، މި ކަމަކީ މިހާރުވެސް އަމަލު ކުރަމުން އަންނަ ކަމެއް ކަމުގަ ހަމަ އަޅުގަނޑު އިއްޒަތްތެރި މެމްބަރުގެ ސަމާލުކަމަށް ގެނެސްލަން ބޭނުން. ގާނޫނުގަ އެގޮތަށް ބަޔާން ކުރެވިފަ ނެތީމަ، ހަމައެކަނި މިހާރު މި އަލަށް މި ގެނެވުނު އިސްލާހާ އެކީގަ ގާނޫނަށް މި ބަދަލު، މިހާރު މި އަމަލު ކުރަމުން އަންނަ ކަންތައްތައް، އަނެއް ގާނޫނުގަ މި ކަންތައްތައް ލިޔެވިގެން މިދިޔައީ. އެހެންމަ މިޔަކީ އާ ކަމެއް ނޫން، ކުރަމުން އަންނަ ކަމެއް. އެހެންމަ އެކަން ހަމަ ގާނޫނަށް ހަމައެކަނި ގާނޫނުގެ އެކަންކަން ބަޔާން ކުރެވިގެން މިހާރު ދާގޮތަށް މި އިސްލާހު ގެނެވިގެން މިއައީ. މިއާ އެކީގަ ލާމަރުކަޒީ ގާނޫނަށް ގެނެވުނު އިސްލާހުތަކާ އެކީގަ ކައުންސިލްތައް ބާރުވެރި ކުރުމަށް ނޫނީ ކައުންސިލްތަކުގެ އާމްދަނީ އިތުރު ކުރުމަށްޓަކާ، އަނެއް ކައުންސިލްތަކަށް ފަޅުރަށް ނޫނީ ފަޅު ނޫނީ އަނެއް ފަޅު ލިބޭ ގޮތަށް އަނެއް މި ގެނެވުނު އިސްލާހުތަކާ އެކީގަ މިހާރުވެސް ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅަމުން އަންނަނީ އެ ރަށެއްގެ ކައުންސިލްގެ އިހްތިސޯސް ތެރެއަށް ވަންނާނެ ފަޅެއްވިޔަސް ރަށެއްވިޔަސް އެއީ މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅަމުން އަންނަ ކަމެއް. އެކަން ގާނޫނުގަ ނެތީ ބަޔާން ކުރެވިފަ. އެހެން އެކަން ގާނޫނަށް އަސްލު ބަޔާން ކޮށްފަ މިހާރު އެގޮތަށް ގާނޫނުގަ ލިޔެވިގެން މި ދިޔައިމަ މުސްތަގުބަލުގަ މިކަން ސާފު ނުވެގެން އުޅޭ ހުރިހާ ފަރާތްތަކަށް ވެސް ވަރަށް ބޮޑަށް ސާފުވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ހަމަ އުއްމީދު ކުރަން. އެހެންމަ މީގަ އެއްވެސް ހާލެއްގައި ނެތް އާ ކަމެއް ކުރާކަށް ނޫނީ އާ ކަންތައްތަކެއް އިތުރު ކުރާކަށް. މީގަ މިއޮތީ ބަދަލުވަމުން އަންނަ އިޤްތިޞާދީ ހާލަތަށް ފަހިވާނެ ގޮތަށް ކަންތައްތައް ކުރުމުގަ ގެންނަން ޖެހޭ މުހިއްމު އިސްލާހުތަކެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން. އަޅުމެންނަށް އެބަ ފެނޭ ރައްޔިތުންގެ ނަމުގަ ނޫނީ ރައްޔިތުންނަށް މަންފާ ލިބޭނެ ގޮތަށް ހުރި ވަރަށް ބައިވަރު ރަށްތައް ނޫނީ ފަޅުތައް ވި ކަމުގަ ވިޔަސް ނޫނީ އެހެނިހެން ވެސް އިޤްތިޞާދީ ބޭނުމަށް އެކިއެކި ފަރާތްތަކުން ނަގާފަ ހުންނަ ތަންތަން ބަންދުކޮށްފަ އެބަހުރި ތަރައްގީ ކުރުމުގެ ނަމުގަ. ތަރައްގީ ކުރުން. އިއްޒަތްތެރި މެމްބަރު، މިހާރު 12 ޖެހުމާއެކީގަ އަޅުމެން މެދުކަނޑާލާ ވަގުތު ޖެހުނީ. އެހެންވީމަ ދެން އަލުން ފައްޓާއިރު އަޅުގަނޑު އިއްޒަތްތެރި މެމްބަރަށް ފުރުސަތު އަރުވާނަން. އެހެން ނޫނީ ވާހަކަ ނިންމާލަން މިހާރު ހިފާފަ ހުރި ކަމަށް ވަންޏާ ނިންމާލަން ފުރުސަތު އަރުވާނަން. ނޫން، އެހާ ގިނަ ވަގުތެއް މި ގަޑިއަކު އަޅުގަނޑަކަށް ނުލިބޭނެ. އެހެން ވެއްޖާ ދެން، އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ގިނަ އިއްޒަތްތެރި މެމްބަރުން މި ބިލަށް ބަހުސް ކުރައްވަން އެދިވަޑައިގެންފަ އޮތީމަ އަޅުގަނޑު ގަސްތު ކުރަނީ ހަމަ ބިލުގެ ބަހުސް ހަމަ އެދިވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް ފުރުސަތު އަރުވާފަ މި ބިލުގަ ވޯޓަށް ބަލައިގަންނަ ވޯޓަށް އަހަން. އެހެންވީމަ މިހާ ހިސާބުން މިއަދުގެ ޖަލްސާ ނިންމާލާނީ. ދެން މަޖިލީހުގެ ޖަލްސާ އޮންނާނީ 12 މާރިޗް 2025 ވާ ބުދަ ދުވަހު ހެނދުނު 10 ގަޑި 30ގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ޓީވީ ބައްލަވާ ލޮބުވެތި ރައްޔިތުންނަށް.